YouTube မှာ channel မှာတင်ဆက်ထားသောဗီဒီယိုစကားတစ်ခုလုံးကိုဖြစ်စေတစိမ့်ဒေတာကိုဖြစ်စေကူးယူခြင်းအခွေပွားခြင်းနဲ့မြသည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအနုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးနက်တားမြစ်ထားပါရခင်ဗျာကူးယူဖော်ပြခဲ့ပါကဆက်သွယ်ရေးဥပဒေပုံမှာ66ကားငယ်ရဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှာ33ခခွေရဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်3နှစ်ထက်မပိုသောထောင်နဲ့ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကြားတင်နိုင်ကြောင်းအသိပေးအပ်ပါရခင်ဗျာစီကမနောကံတပတော်တာခတ်သိမ့်တော်အပြစ်တို့ကိုပျောက်ပါစေခြင်းအကျိုးငါပထမဒုတိယတတိယတစ်ချိန်နှစ်ချိန်သုံးချိန်မြောက်အောင်ဖရာယရဏတရားယရဏတန်ခါယရဏယရဏမြတ်သုံးပါးတို့ကိုရူသေးအလေးအမြတ်လက်ဆုံးမိုး၍ရှ िख ိုးပူဇော်ဖူးမြော်မှလျှော့ကြောပါ၏အရှင်ဖရာငါသိတဲ့တောင်းမှတောင်းလို့ကြည့်ရှိစုဘုရားမြတ်စွာဘုရားနဲ့ကိုရမြပေါင်းလေမိုးဖြစ်မလင်းသေးဘူးဘယ်သွားမလို့လဲဖះတက်ပြီးတော့ကောင်းကုတ်တို့သွားကြအောင်ဟမ်ဒီနေ့ကကျမမွေးနေလေသမီးမွေးနေဟုတ်တော့ဟိုမွေးနေရတနစ်တဲကိုဘယ်နဲ့ခါလောက်မှလဲသမီးရဲ့ဟိုတလုံးကပဲသမီးမွေးနေလုပ်ပြီးပြီလေဟာအဲ့တုံးကဟိုအင်္ဂလိပ်လိုမွေးနေလေအခုကမြန်မာလိုမွေးနေအားကြောင့်မို့လို့မြန်မာဆန်ဆန်ဖះသွားတက်မလို့ဟမ်ဟိုဟိုဒီပုံစံကြီးနဲ့ဒီပေါင်းမီနဲ့အဖေကစကတ်တူလိုဘောင်းဝိတ်တူလိုတော့မဝေးရလေ3 quarter ဆိုရတယ်ဖះမှာရေးထားပြီးသားပြီးတော့စပိန်နဲ့သွားမှာဆိုတော့ထမိန်နဲ့အဆင်မပြေဘူးလေဒေါ်လေးကလည်းအရာစကားများလာဒေါ်လေးကစိတ်ပူလို့ပါသမီးလေးရဲ့ပူမှုနေနဲ့ဘယ်တော့မှပြောလို့နားထောင်မဲ့ဟာလေးမဟုတ်ပါဘူးသူ့ဘေးကလည်းမရှိအားလုံးကငါတာဝန်နေကြီးပဲဘလောက်ပဲစေတနာထားထားဒီမိတွေးမာကြီးစကားကိုတော့လက်ခံမှာမဟုတ်ပါဘူးလက်ခံမှာမဟုတ်ပါထုံးစံအတိုင်းပဲအိယာလည်းတိတ်မသွားပြန်ဘူးဒီမိတွေးမာကြီးပဲတိတ်ပါမယ်ဒီမိတွေးမာကြီးပဲတိတ်ပါမယ်
哎呀，哎，不要听我，坐房子我把工。 这端了，他不叫叫去。哈，你不要端到下面去。完了，这天晚上没有路了。我这哪行的路呢？完了，鬼把鬼你啊！俺那边鬼抢不呀么了？俺这来。我掉包了。哦，你刚刀弄没下路不？这天晚上没有路了。你给我找你嘛，我。哈哈哈哈哈。这哪行？ 我爸就喏，差爱讲就差，对配。哈哈，我等下就到嘞。嘿嘿，我们嘞。 哎呀，变啦啦的，快抬我老是拢开来着，家里那边空房里那边，哎呀，没那个多呀哩，我等你老下来比如下两片啦的，嘿，我把个钢筋提来的，看出来那边，好着，不都那那一片啦啦的，我表啥，不都那片啦啦的表啥？路基家里那边没面出来的，都是个来面来的，好着，也快路基没好把不，你呀路基嘞，俺家伢谁不落没啦，那家右边跟哪里要你嘛片，还嘛要下张。 爸妈在撇大木，我刚那出别个，你慢慢你慢慢听。嗯，哎，查的啊你，搁那这里哦，没找得靠，真比较哩，好高山呢，包米着，你要包老家撇的啦嘛啦，老家来嘛就来要么子，过来烧干了，爱讲牛皮米地啊嘛。哎，弟弟，人家弟，这一年呢，你皮变样啦了没？你亲近喏，亲近。 嘛，起码我以为拉椒面的，他来家哦，下锅菜啊，卤面的，点的表的啊嘞。嘿，俺点表了，没好把不？俺若亲戚来麻将打，咱给表了嘛。你呀哦，哎妈干了啦，俺不都要跑路啊嘛嘞？啊，你不要来，这拉锅的人家嘛，这卡变了啦嘞。跑路进来不？了进来不？俺说老表有哦。嘿，俺是老表啦嘞，你嘛是卡表啦嘞？啊，俺没事喏，俺没事。 你也配合有他嘞，没嘛说的，俺没说干嘞，俺有内脏木来了，西餐包哎。
လေးစားရင်ငါးပြန်ယော်နေရမှာပေါ့အဖေပြန်လာတော့မယ်ဆိုတော့တို့လေးလည်းနည်းနည်းတော့ဆင်ကျင်အောင်သိလားအမလေးငါဆင်ကျင်စရာမလိုညီဆင်ကျင်ရမှာဒီလိုပုံစံဒီလိုအချိုးတွေတွေ့နေလို့ရှိရင်လေညီဖေနဲ့ညီနဲ့ပြဿနာပဲဆိုင်နင်ပြောတာမှန်တယ်ဟေးနားရခေါင်းထောင်မှာမခံနိုင်တော့ဘူးအင်းလေကိုဝင်လာတော့ခိုးဝင်လို့ဝင်လာငါတို့တော့လည်းရဲတွေ့တဲ့တိုင်ပဲကြောက်နေတာကြောက်မှာပေါ့မဟုတ်တာလှုပ်ထားတဲ့ကောင်လာရောက်မင်းပြဿနာမင်းလာရှင်းလာလာရှင်းလာလာဘာလဲဒီဘာလဲဟာအော်ဒီကြီးလို့ပါဒီမှာမင်းလှုပ်သွားတာလေမင်းအမေကငါ့ကိုတခိုးဆိုပြီးငါရင်ဘက်တွေထုတာငါရင်ဘက်တွေနာနေပြီဟုတ်တယ်လေမင်းမိမဘယ်လိုလှုပ်သွားတာလဲမင်းလေဟိုတာစေတနာနဲ့ပါဒါမနေ့ဆိုဆိုအပြင်လေးခဏလေးခိုးထွက်ချင်တာမေရဥစားချောင်းပြီးတော့ဖိပြီးတော့အိတ်တာ哦အဲ့ဒါသားအတင်းလာယူနေလေအမေကလန့်နုံမှာမေလန့်နုံအဖေလည်းနုံပြီးဘင်းနုံရင်သားအပြင်ကိုထွက်လို့မရတာအဲ့ကြောင့်ဘင်းနဲ့မေလည်းအေးရပြအောင်ဒါလည်းအပြင်ထွက်လို့ရအောင်နှစ်ဦးတစ်ဖက်ဒီလည်းမင်းလန့်အောင်သားရွေးပြီးတော့စီမံပေးလိုက်တာကောင်းလိုက်တဲ့အစီအစဉ်နော်မင်းအစီအစဉ်ကောင်းလို့ငါတခိုးကြီးလုံးလုံးဖြည့်တော့မေရလေဟိုကောင်မလေးနဲ့ပေါင်းပြီးအတက်ကောင်းနေတက်နေတယ်ပေါ့ဟုတ်လားသားနော်မနဲ့မလင်းသေးဘူးနော်ဒီကောင်မလေးနဲ့အပြင်ထွက်ထွက်နာဖေးမကြိုက်ဘူးဒီတော့မင်းကဘယ်လိုဆုံးမမှာလဲမင်းဆုံးမတဲ့နီးလေးပါလိရှိလို့ရှင်ဟောတင်ပေးစမ်းပါဦးတင်နာတင်ပေးလို့ရပါတယ်ဒါတင်ပေးလိုက်ရင်တော့အဖေကတားတပည့်ဖြစ်မှာနော်ဘာပေါ့ခွေတားစီရတင်တော့တားတပည့်ကိုဟဲ့ဖိန်စိတ်တုံနေတယ်လေဘာလို့ရောက်ပြောနေတာလဲဘာလို့ရောက်လို့လဲတားစီရနေပညာတင်တော့တားတပည့်ဖြစ်မှာဗောမေရဲ့ကဲထားလိုက်ပါတော့ကွာမင်းတပည့်ဖြစ်ရင်လည်းဖြစ်ပါစေတော့မင်းကိုနိုင်နေနီးတင်တော်ပြီကဲတင်ပေးငါ့အောင်ပါတင်ဘာတင်ပေးမလဲပြောဒီလိုဖြစ်တင်ပေးရဆိုတာတဲ့ဒါကကွက်ကိုလေးလာတာအဲ့ဒီကကတော့ဆယ်တန်းကိုမအောင်ဖြစ်တဲ့နောက်ပြီးတော့ဘေးခါတိတိပါလေဒါမှရံဖြစ်လို့ရမှာရံဖြစ်ရင်ခံတော့မခံသေးဘူးနော်ဒီကိုယ်ကြီးပဲစော်အဲ့နောက်ပြီးတော့မနက်ကလို့အပွက်မျိုးကြီးပေါ့ငွေအိတ်နေတော့တော့ခိုးကြောင်ခိုးဝက်လေးခိုးတဲ့နည်းပါလေခရခရတော်ပြီမင်းပါစပိတ်တာတော့မင်းကောင်းတဲ့မှာပုံတော့ပေါ်ရှိရလားစဉ်းစားတတ်တဲ့ညာရောရှိရလားမင်းဒီကောင်မလေးနဲ့တနည်းတနည်းအလေးလိုက်နေတာနဲ့ဆယ်တန်းကိုနှစ်ခါရှိပြီကြာတယ်ကဲမင်းဆယ်တန်းကိုဘယ်နှခါဖြစ်မှာလဲငါ့ကိုပြောသားမောမေးလို့တားဖြစ်ရနော်ပြီးရင်စိတ်မတူနဲ့ဒါဗုဒ္ဓဘာသာမြန်မာလူမျိုးဆိုတော့အနေနဲ့ငါးပါးကိုဥထိတ်ထားပြီးတော့ဒါဟိုငါးကတော့ပြည့်အောင်ဖြည့်ကြည့်ပါဘာဘာလဲဆိုတော့ဖေးရေဖေးသားလေဆယ်တန်းကိုလေပင်ကျွတ်တယ်အောင်ပြည့်ဖြည့်အောင်မအဲ့ဒါဟိုကောင်မလေးကြောင့်ဟိုကောင်မလေးကြောင့်ဖြည့်အဲ့ဒါဆုံးမအောင်ဟာပြောတာပဲလေပြောလို့မှမရတော့မင်းလည်းပြောဦးလေကျမလည်းပြောနေတာပဲနိုင်မနိုင်လားငါလည်းမနိုင်ဘူးလေနိုင်ပါလို့ထားသေးလေမွေးတော့သူ့ဘက်ကြီးနဲ့မွေးတာပြောဟဲ့ဆန်ဘာပုဒ်ဆိုင်ရမလို့မှလည်းမရှိဘူးအမလေးသူနေမြေမှာလာပြီးတော့လေမနေ့တုန်းကလေလူတွေများလွန်းလို့အေးကုန်းလိုက်ရတာဒီမှာခါကိုနားဟန်တာပဲဟဲ့ဆန်ငါဖေရောမရှိတော့ဘဲကြော်လေးနဲ့စားလာကဲပါရှိရတယ်မထက်ဘူးကောင်းလာတော့မလာသေးဘူးရဲ့အခါနာရဲ့အဲ့ရမလို့သေးဘူးနဲ့သူလေအနေသွားခေါ်လာမခေါ်ပါဘူးသူ့အမေကြီးအပေါက်ဆက်ကများများဟဲ့ဦးမလာပါပြီတော့မင်းတို့လေစိတ်ချင်းနဲ့ဆက်နေလားမသိဟဲ့မင်းတို့နောက်ကျလိုက်ဟင်းဒုက္ခမင်းရမယ်ငါ့ကိုအပြစ်တင်ရပြီငါနေ့ကိုစောင့်နေတာနေမလာလို့ငါထွက်လာကြပြောပါဘာလို့မလာလဲငါစီမလေးနေ့မေရလွယ်တာမှတ်ဘူးနော်နင့်ကိုလေငါမနဲ့မိုးမလင်းနေတာလားခွဲရမိုးလင်းသွားမခွဲတော့ဘူးခွဲကြတဲ့တူနေလို့လို့ဘာဖြစ်လဲဟာတဲ့တူတယ်အနေနေကောင်းတဲ့ပါညာပေါ့နေတယ်ဘယ်ကြောက်ကြောက်တယ်လားဟမ်ဝင်းကစားမယ်နော်စားမယ်ခေါက်စားကြောက်နေဟာပဲကြောက်ပဲရှိပါတယ်ခေါက်စားကြောက်နေစားကြဟဲ့မင်းကတော့ညာအစင်းကြီးရိုက်တာထဲစားနင်ကလည်းအထူးစားတော့မင်းနေနေပြီအစင်းကတော့ဘယ်ဒီမှလဲဟာဒါမှခက်တာလေနင်နဲ့ငါနဲ့ကမနဲ့မိုးလင်းလာရင်အိမ်မမနေလို့မရတာအပြင်မဲ့ထွက်ချင်နေတာအဲ့တို့ပြောချင်တာပြောငါလည်းငါလုပ်ချင်တယ်ငါလုပ်အေးရောလားမင်းရောမင်းကလည်းငါမိတွေကြောင့်သိရတဲ့အတိုင်းပဲဘလောက်ချီးပေါက်တယ်အရင်နားကြီးရပဲနင်းပေးလိုက်တဲ့ခွန်းတော်မှလည်းမခံနိုင်တော့ဟာနင်းမိတွေကချီးကိုပါးစပ်နဲ့ပေါက်တယ်ခလားဟာဘာလို့ချက်ပြောနာလဲဖြစ်တော့ဖြစ်တော့ပြောတာကိုပြောတာဟုတ်လေမထီမထီ
มาดิล่ะพี่มาดิล่ะพี่โฟโฟโฟเนี่ยผมชิดนะที่เราแจ้งผมด้วยกันใหญ่ขนาดไหนครับมาเมื่อไงเจนนี่ล่ะเจนนาบ่เก๋งทุกวันมาล่ะทุกวันโจเท่มาล่ะพาโจเจนนี่เลยไปโจไปโจไปโจนี่เนี่ยเทวีอเมริมาที่ว่าต้านาเนาะถ้าเจ้าเลยกูเคยมาด้วยแล้วมันโดนไหนนะเหล่าที่น้ำขาดตามมาบ่เฮ้ยมาเดี๋ยวต้องได้เฮ้ยกูท้องอย่างเราบุกเข้าฮะมาดิพอดูก่อนเลยมาดิล่ะงอด้วยนะแล้วเนาะมาดิก็หนูมันไม่ดีหรอกพอบ่จิเนี่ยแหละมาบ่มาบ่มาไม่ดีบ่หูบ่เปล่างาเนี่ยมันไม่ดีหรอกงาเนี่ยปะตะเนี่ยล่ะบ่มาบ่บ่หูดาวงาบ่ล่ะงาบ่งาบ่หูดาวงาโอเคมาไม่บอกจ้าซะจ้าซะโมบะนี่มาดิมาเลยเหรอใส่แข่งไงมาดิมาดิมาเลยมาดิตัวโดยมาไข่มาน่ะด้วยแล้วบ่ล่ะจะบอกเนี่ยมาเลยเปียวลงมาลูกเปียวแล้วว่าจะเล่นแท้แม้แต่เนี่ยชวยญาชวยเนี่ยดิงอ่ะตัวยกจิ๋วมาอามะนะดิงอ่ะจองติมั้ยน่าจองอกุติเสียอามะดิมาดิมาดิมาดิจรพงกูยังทำอะไรอยู่วะมาดิกูยังทำซ่าเราดิเลยใช่ไหมใช่ไหมมาดิแค่ทำไม่ไปเลยตั้งนานไปเลยว่าช่องนี้มันไม่ดีหรอฮึทีนู้นพยายามเนาะอาตีเลยเนาะอาตีอะไรฮึฮึฮึอ๋อฮึฮึเนี่ยแน่หรือเปล่าเนี่ยไปเมื่อไงเดี๋ยวป้อกูมาซ่าเราตัวเราเฮ้ยต้องว่าซ่ามาทิ้งบุบชิงไงเอ้ยมาดิไหนชิงลีฮะต้องเซ่เฮ้ยนี่นู้นเนาะนี่น้อเนาะเฮ้ยนี่น้อเนาะเอาไปเลยจิซาจิซาฮ่าง้าวซีบ้าเปียวเลิกได้แล้วนี่น้อไล่แม่ไล่แม่หมอพี่หมอพี่ยะแล้วพัดเตอร์ลิซาขายลิตะตะมีเลียเปียงแล้วมาบ้ากูเย่ตะมี้เลี่ยแหละนี่ตู้พี่โหญ้อนี่ล่ะตะมี้เลี่ยก็ပြောพี่ด่าบาตะมี้พี่เปลี่ยนละมั้ยสุดาเอ้แม่ပြောเลยสวยน้าตะมี้เลี่ยล่ะฮะเพี้ยงนี่เฮ้ยแล้วเราเปลี่ยนอยู่ล่ะอะกูไปอยากจะตะมี้ตะมี้จุเสียตัดเนี่ยฮะฮะได้มั้ยตะมี้เลี่ยด้วยอภิเลสาเฮ้ยโดนพี่เสียด้วยเหรออ๋อตูนจะไปพี่บาพี่อ่ะแล้วตู้อยู่พี่มาตะมี้โอไปแล้วยวยจําไม่ย่ามาบ่ตะมี้เปลี่ยนมาตู้ควยไปอ่ะมาดูบ่าวตะมี้แกตะมี้อ่ะดูเงินซินอเมียดูชี้สินมาตะมี้ยอมมาอู้อะสุเปียอะสุขนาเลซ่าขนาเลซ่านี่ตั๋วอยู่ไปมั้ยนะเจ้าตะมี้เลี่ยตะมี้เลี่ยบ่าเลยพี่ชิมาพี่ม่าเอาสึกกดตอนเอาเลยอ่ะบ่ฮู้บ่าวตะมี้เยโหตะมี้เลี่ยใจจ๋าอยู่อยู่อ่ะบอกล่ะบ่าตะมี้เยอยู่เลยตะมี้เยต่อบ่าพี่กูอ่ะแล้วกูบ่รู้ว่ามาอมีบ่าเนี่ยไม่มาตะมี้อ่ะคลีเลยสรุปคลีสิบ่คงดีรู้บ่ากว่าเยอะแม่ๆอยู่ล่ะติบ่าเด้ติบ่าเด้กูเยใส่แท้บ่รู้ว่ามาท่าแม่กูเนี่ยอะยังไม่ชี้เปียงไม่ชี้เนี่ยบามาก็ไม่ตีกูบามาก็ตีจริงชุ่มปะแม่แท้อย่างซะแม่มิโหญาม่าเลยซะแม่มิแล้วก็ชุ่มหน่อมาชุ่มปะโหชุ่มพังๆเลยโหนะซะโหว่าทั่วทุกที่ไม่อยากมาตีซะแม่มิซะแม่มิอะมาซะแม่มิขอไปบามาเยพาเกซ่าชี้เลยญาม่าเลยซะแม่มิขอไปบามาเยซะแม่มิเยตะมี้ซะแม่มิลาบ่าวตะมี้เยตะมี้มาดิมาดิบ้องมาดิน่ะถ้าบ้องมาดิซะแม่มี่โหมะเล็ดตัวนี้มายุบยาได้ฎับบ่งนี่ตุ๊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 ฮะเดี๋ยวเดี๋ยวให้ไข่มาได้เลยพอพอเปลี่ยนได้ฎับบ่งนี่อะไรมายุบยาบ่งเลยตุ๊ยีนเลยโหลบาญมาเลยเปลี่ยนได้บ่งมาเลยเอ๊ะอะห่าโหจังจม้าสีมาหมอฮะโหโหอะไรยายาสกะสีมายาสกะสีมาญาม่าเลยมาหมอปูล่ะญาม่าเลยหมอกูฮะโหมาโหมาสีล่ะยาสกะสีมาเลยชิงตื้อยยาสกะสีแล้วชิงเหรอเลยชิปอล่ะโดนแล้วใช่มั้ยเนี่ยตื้อไม่ใช่อย่างเงี้ยตื้อไม่ได้ชิปอล่ะไปลาชุบนี่จ้ะแม่ดิตะมี้ชุบซะหรอบ่ไม่ชุบหรอกพี่อ่ะเนี่ยอเนี่ยไม่ตอลูกตะมี้ตะมี้ซะเกษาตะมี้อ่ะบาใส่ลงเวบาอ่ะฮะด้าเนี่ยจุชินตัดตาซื้อหรอห่อยะจุ
ချွေးချက်တာဘာလို့မဟုတ်ပါမလဲခင်ဗျာ။ဒီမယုံလို့ရှင်ကြောင်းကိုသွားမေးကြည့်ပါလား။နော်။ကိုကြောင်းသွားတယ်လမ်းမှာလေဟိုအဲ့လူကြီးကမထွေးကိုယူမယ်လို့ပြောပြီးတော့ဖေရဲ့အပြိုကြီးမခိုင်မှနဲ့ရှုံနေတာအဲ့နဲ့တမင်းအမြင်ကြလို့ဖုန်းနဲ့ရိုက်ပြီးတော့မထွေးကိုပြလိုက်တာအဲ့ဒါတမင်းနဲ့ပါဆိုင်ဟိုဖေရလေဟိုမထွေးကတမင်းကိုတရက်ကွက်ဒဲထားခြင်းလေပြီးတော့ဟိုတမင်းလိုပဲမိန်ကလေးလေဖေရတော်ကြမထွေးကမှားပြီးအဲ့လူကြီးယူပြီးမှမှားမှတ်သိွားလို့လုံးနဲ့မထွေးကိုတနာလို့ပြောပြလိုက်တာဟုတ်ပါတယ်ကိုရဲ့ဟုတ်တမင်းလေးကသူများတကာကိုကူညီတာပါမင်းဝင်မပြောစားမှာမင်းတော်ပါတော့တမီးမိန်းကလေးဆိုတာတီတက်တန့်နေရအဲ့ဒီလိုစဆစုလောက်တာကိုအဖေမကြိုက်ဘူးမှတ်ထားနော်နောက်မလုပ်အောင်နော်အဲ့ဒါမျိုးဟုတ်ခေးကော်ဖီလေးတက်လိုက်ပါတောက်အပေါ်မှာလေးပြီဟလာဟိုမလေးပါလေးစားအောင်စားရမလို့ဖေးဒီနေ့ထမင်းရောစားကောင်းလေလားဖေးကြီး။ကောင်းတယ်ကောင်းတယ်။အဲ့တော့ဦးအားရတော့ဒီမှာဒီမှာဘာမှမပေါ့ဦးပြော你干啥没钱了那把我爬遍在哪里嘿呀爬遍在哪里没留在这儿呢嘿我悠悠到哪里了我天天留在那边我吃毒啊哦这条线妹妹哎留这么光妹妹是的是的我给妈妈的哎我留你为了妈妈妈妈给妈不跟我留你改嗯留你留改名来你留呗下呗爸爸的妈妈那对了我们家的幸福爸爸的嘿呀幸福爸爸你妈妈啊啊啊妈现在哎呀没把你叫过来嘞你叫不要你我连爱家就不要你哎呀留着你啊妈妈咪那悠悠大大爸妈妈老不了爸妈妈就弄不要你了哎呀没人啊都把路背呢先背你了好哎呦没心了小狗咪哎呦小狗咪没小狗没小狗这家教我没小狗然后他妈的东西他妈的东西他妈的东西要来你要来你这条不要没哎进来哎呦没毛病的嘞够了得这里啊哇这里啊好好走快哦我的弟弟啊这样你妈妈不你妈弟弟掉掉梦那样你那三妹妹的你那三妹妹的三妹妹三妹妹弟弟啊都是你妈三妹妹妈这样你妈妈不哎你爸妈回来找我弄你呢三妹妹是要开始来要不我那是妈的啊叫那是我拿给的你嫁来的都嫁来的咱妈妈嫁不要我他们的我不是我就是妈的哎呀没叫我弟弟呢要等到秀我们弄的现在是先不嫁了嫁来吧你要来嫁来吧苏年哪位先把拿你呢不巧看先拉大把大把你来吧嘿阿拉拉把我们拉爱了我们没有你吧先你们奶奶喏可怕我妈没多少钱先这样才是没我不能不要你了你刚才在楼下先你们奶奶先你们奶奶他们你们先要先搞嘛这把叫刚刚的你们来秀来这把不用了不嘿嘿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 嘿哎呀我不留了我不好意思嘛这样我们去过给他过心我们去过给他过心嘛没心了小狗咪哎呀对你都别过都不爱嘛这怎么咋不要哎呀没有没有你们那哎呀奴个的呀哎呀奴机这要要我都看不要不要我不要的是结果他要奴机都看不要好的没有啊你三百米呢没帮啊你路标了没帮你你要帮你老叫你标上他好乱啊那么疼你要来我来呀三妹也把菜来我跟忙着的空调都给他给他当然把他们菜没家家的地产你老妹佩姨现在有钱几天呢没大了没有没天理这么天理就叫你了我还不如弄你嘛天过吧我天那不如哎快上去太疼了来着呢太太太太太太你老娘回来家里，卢彪一个开毛衣的，哦，阿爹好乖哟，阿爹的妹妹，还乖啦，妈你阿嘞，啊，你老妹的，阿爹乖嘛，哎，阿爹阿妹的嘛，阿爹妹子呀，你阿姐，你啥毛喂？你老娘老大爷没救呢，阿爹家个开毛衣又没见呢，都干嘛好巴乌嘞？阿彪一开嘛嘞，两把刀是卡彪你大把的，哦，冇问你叫我彪么啦？你嘛大把呢，得罪你这个彪啦，彪哩，叫我哎，卢都阿大爷呢，你那个胖佬没见呢啦，阿怎么老大？你老母老爷没记住，啊！表一开嘛那里的嘛，没听呢，啊！之前那半年楼上就来一个人，还吓我乖呢呗！开嘛，开开嘛，都来搞嘛，快开闸！嘿，好了好了。
เช้าไม่ลาไปเฮ้ยจะขวดเทมาลีนี่โน่เนี่ยยันแน่ไม่จริงเนี่ยเนาะอ่ะมวยใส่เนี่ยเอาเด้นี่โน่เนี่ยเว้ยๆอ่ะช้าเอาเนี่ยแกมาเออสรุปชื่ออะไรมาปุ๊ดูไปไม่หาลีไปดอกบ่เฮ้ๆบ่ไปมาเลยเฮ้งั้นตรุไปกับหมูนี่โน่ไปกับเนาะนี่โน่เป็ดตาตางาอันนี้โน่ไปกับเฮ้ๆถ้าพี่มาไปมาเลยไปมาเลยเฮ้ๆนี่เพิ่นเอาตะจี้ไว้มางาพาโลมานี่ฮะนี่เพิ่นตรุไปมั้ยเฮ้ไปนี่น้องงามะม่วยนั่นโน่เปียวท่
ไม่เอางาเลยสามมิ้นเนี่ยมาป้องงานเนี่ยลูกเปล่าล่ะไม่ป้องเนี่ยไม่เอาป้องมีหลังจอดเนี่ยเฮ้ยบาปูดูเนี่ยล่ะงาลูกสินะเฉยงวยงาซาลูกอย่างพี่เนี่ยไปดาบุสีเนี่ยดีล่ะอ่ะบาเล่มีอยู่อะไรโหเนี่ยพี่อ่ะงานี้รู้เลยล่ะป้านายเนี่ยไอ้ตองงาเอาสกาไม่เป็นบ่าวดิตู้เพิ่นเนี่ยจุมิเนี่ยงาฉันเอามาดิหมดอ๋อบ่าดิเปียวน่ะนี่ไม่มวยแล้วงาเปียวเลยเนาะเฮ้บาพี่รู้งานี้น่ะเลยติล่ะ ตัวเพียวอยู่เองตู้นี่เสร็จดาวงาค้านไปอาจารย์งาเงี้ยไล่ตาเฮ้ตีไปละเฮ้บ่ไปมาเลยเอ้อไรเปียวจะมาบ่ไปมาเลยเปียวจอยไม่ไปหรอกอ้าวไม่รู้เนี่ยชิดเด็ดชิดเด็ดชิดเด็ดแล้วงาเนี่ยแซนเนี่ยบ่ไปมาเลยชิดงาได้จริงๆบ่ไปละเยอะเฮ้งาชิดเด็ดขยันอย่างนี้ยังสาวจริงๆจะเอาอะไรนี่เพียวจ้าหนีวะแต่งาด้วยฮะเอ้เฮ้ดีไม่มาสิงาบ่าละเว่ยมาเลย เนี่ยเลยเอ็งนี่ลีบาลีเช่าวันนี้ถ้ามาโพลูชี่เนี่ยนี่ไม่เป็นไรเอาดิเอาดิอะไรมาดิล่ะน้าเมียเนี่ยเมียไม่จีบเป็นเพื่อนเนี่ยอันนี้แล้วสองปีเลยสุดยอดงานการีปีไรเนี่ยในบ้านจีวันเนี่ยเนี่ยจีวันอะไรน้าไม่จีดอกปีไรแซนดีมากนี่พี่ยังเอาและสองปีเด็ดดีมวยงานที่พวกเองอ่ะแล้วก็จีด่ะจ้าเออจ้าแล้วก็จีวันเนี่ยใช่ไหมจ้าเล่นเด็ดดีแล้วก็เล่นแค่ปีมาบอกยิ่งสุดเด็ดเนี่ยตัวไรที่ล่ะ ว่าซะเนาะพี่เลยสิเดี๋ยวจะแล้วก็จุดมึงอ่ะจุดเราหมดจะคู่นั่งว่าเพื่อเธอโกโก้โกโก้รู้ป่ะเฮ้ยนี่อะไรเฮ้ยยูยูยังไงนี่ไงนายดิเดี๋ยวก็จะมาเพี้ยนจากตรงนี้คุยจะไหวดิล่ะพี่เนี่ยเบียร์ลูกมาดูแล้วสองนี่คู่ไปจะทำยังไงเราชอบยอมไหมเฮ้ยเฮ้ยเฮ้ยนี่นี่นี่น้องเนี่ยจะมาเมื่อไหร่น้องงานนี่น้องเจ้าเดี๋ยวน้องเฮ้ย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 เ
你老妈凶吗？ 追了喏，还没标呢喏，三年标标，那么没呢喏，两年两个才。妹，妹，大爷没的吗？ 妹，要，阿妹，家那么久，我家里啊，弟弟来着，咱们屋里是不会来的。我不要光东路没来，啊，我三年没来着，没多少的，都被你那点了路了，来上来上。咋弄？阿妹啊，一讲你那不得咱们家吧，胡萝卜呢，把路不得你啊，来带。没来的嘛，这种大白表呢？表啥不？阿妹嘛，怎么不住啊？妹，妹怎么不住表？当年我家里那么无几张那么无，等你呢，妹啊。 嘿，你家里俺老多呢嘛，他家大约是你骗你不露露么嘞？没有，没啊，有嘛啦没有啦，没有不？没有了不要，开门一下，哎，你有错不有嘛？是五千万，哎哎哎哎，俺来俺来没骗过骗没骗不？那就打的刚么来背的哈哩，你会不要？那大约是你多爱牛么？哎，没会嘛啦？俺来把路不？别了呗，我俺没有背下来的，俺没得条腰背绳，打打工，接力，倒霉，得打。 我刚才没得变，穿毛子了，就为你偷红了。偷多少钱嘛嘞？都没留别个钱了吧？哦，不拿了偷来，没。俺当手机还玩嘞。俺当。啊。俺表弟来王哥，我刚才哦，就为俺当偷回来呢。对。都没来到我刚才。 对呀，多呗，咱们阿哥微信啦，现在没一张拉票啦，
shin tami ya le jama ta o long wa taw tae lo kat ni na long wa khwa cha lo me ya o phit ni de shin a la ti la mo ma lin de u jama ta o la kho ta ni long shao le pi lo lan jang la win lai de jama a the de la pe pi lo jama o lan jang la win de da jama le tu lan jang la win lo le jama ta ne tabo tu ma mho tat pyo lai o jama ta ne shin tami ne long wa tabo ma tu na yo ju wa pyan mi Tommy, ma phi lu gao ni sai. Phi mi yao phi yong de. Tommy a mi ye pi si lo, ma phi lu toa yi ba la. Tommy chang phi ti. De ni de ni Tommy ya sa ga so de gao li lo ma ne so yi toa kho. Pi de ni gao le ja. Ma gao li Tommy ye, paung chi so la shi. Pay ya le, tapi lu ngan ngan le ya paung la ja le. Tengah jin ni berapa pi lu le? Oh, tengah jin ni berapa lu piao piao. Mi lu ayuh yang ni, tu mi bahaya cai bang. Pay ye, pay kena li la, tapi lu saya cian nang tha ba la. Ah, pay memang jauh dong lu mala. Mau buat tu mi, apa buat tu nak kau xiao xian? Palu mah hawa mala, asal pay perlu di le piao. Tua wala tu mi, pay memang pihon tu le pi cai ya lo. Pay saya cian nang piao. Lain apa tu milia? Tapi dia kah mama mai buat. Mai masuk le, semua ni ada buat tu milia. Apa buat milia ni pelawa ini no? Kau tu milia air lu jauh jauh dia awak ni siap tuhan ni lah. Apa ni macam cai buat tu milia? Ada lagi rasa senjeng bila tu milia. Mie dua sura dah macam, mie dua jen, mie dua jen. Nani ya dia? Tu milia. ตมี้อมีงัดนี่แหละตมี้เลยสุมีกิเสร็จชื่อแหละอมีโหพี่ชาปี้ดาบะตมี้บาลูมีรุมีรุหลุเปียวเนี่ยแหละตมี้อะไรหลุเปียวတော့ตูเลสึกชันดาบะมะพี่เลสึกชันดาบะมะตมี้เอ้ยมาเผ่ไม่มาสึกชันดาบัวปูอีเยี้ยเจี้ยมะตมี้บ่าบ่าเปียวတော့เลยมาบะตมี้เลย ตมี้เลยตมี้เลยไปตามหนูเลยบ้ามาล่ะมันไม่เนี่ยดีอ่ะไม่อยากเอาเชียนพี่ดอลิเอ้ยเปี่ยวตัวได้เกษาบ้าหลอกพี่ตัวไปทางอะไรโลจีนเปลี่ยนตามหนูอย่างเนี่ยมั้ยฮะตมี้เลยอมี่ไม่เปียวบ่าวตมี้เอ้ตมี้เผียวอมี่อะลุอะโตถอมมาลุตับบ่าวตมี้เอ้บ้าหลอกมาลุออกมาเลยไอ้มาชื่ออ่ะมาต้องอยากไปชื่อฮะดอลิไม่เปียวหลอกบ่ดูเปียวมาเลยดีโลบ่าตมี้เลยเอ้อะดิยาสกะอมี้อ่ะเลยโอ้ตมี้ไปท่าได้อวิถุจีโอเล
ตาโอ้เด้มมลิงเนี่ยลาขอเด้เด้พี่รอตะเนกงช่อเลยเด้เด้อะห่าตุตาเนี่ยตะมี้เลโอ้เลตะบ้อไม่ถูกกูเด้ซ้อมมาไปบ่าเด้พี่รอเลงาตะมี้เลโอ้เปียวสู่ตัวราเลยอ่ะเลยส่งเนี่ยแหละตะมี้เลเยตะมี้เพียะเลยตลอดกูชัดตัวบ่ยาเด้ตะมี้เลโหตุตะมี้เลใส่ซินแย่มาซุลุตะมี้เลโอ้บ่ามาเปียมาเปียวป่ะตะมี้เยตุกุนไนก็รอเลยกูตลอดกูใส่ถีไก่ตัวบ่ยาบ่าเด้ตะมี้เยทีอพ้ออ่ะเนี่ยจี้เจ๋ไล่ตาหอดเด้ตะมี้เลဟုတ်တယ်အဲ့ဒီအဖွားကြီးကလေငါသမီးလေးကိုလေပိုချိုးမြစ်ချိုးတွေပြောသွားတာအမေမခံနိုင်ဘူးသမီးလေး
အဲ့ဒီလေဟိုရစကားဆိုတဲ့ကောင်လေးနဲ့မပတ်သက်စားမနဲ့သမီးလေးရဲ့ငါသမီးလေးလေအဲ့ဒီကောင်လေးနဲ့ခင်နေသမျှလေအဲ့ဒီမိမကြီးနဲ့ငါသမီးလေးပတ်သက်နေရမှာနော်သမီးလေးအဲ့ဒီကောင်လေးနဲ့ဝဝဲနေစားမှာသမီးရဲ့နော်ဘာလို့ဝဝဲနေရမှာလဲဒီမိမကြီးပြောရတယ်ပဲဝဝဲနေရမှာလားသူနဲ့ကျမနဲ့ဟိုးငငယ်လေးတွေပေါင်းလာအားလုံးသိရဲ့သမီးလေးရဲ့ကောင်းမမစားမနဲ့အမေကငါသမီးလေးအတွက်မခံနိုင်လို့ပါအဲ့အမေနဲ့မပြောစမ်းမနဲ့နားကြားပြန်ကတ်လို့ပါသမီးလေးကအမေသမီးလေးပါသမီးရဲ့အမေကလေသမီးအဖေနဲ့လက်ထပ်ပြီးကြတဲ့ဟာသမီးလေးကအမေသမီးလေးဆိုပြီးတော့အမေရင်ထဲမှာထည့်ထားတာဟာသမီးလေးရဲ့သမီးလေးမယုံရင်လေအမေရှင်တွေကဝင်ကြည့်ပါလားဟဲ့ဝင်ကြည့်ပါလားရှုပ်ရှုပ်ရှက်ရှက်သမီးရဲ့သမီးလေးအမေရဲ့စေတနာမြတ်တာလေးတနေ့ကျရင်ငါသမီးလေးတည်လာမှာပါတည်လာမှာအဲ့အလကားနေနဲ့ငိုပြီးတွားခံနေတာကန်ကြီးကိုစိတ်ပြက်လိုက်တာသမီးနေနဲ့မတွေ့ချင်လို့ပေါ့ဘာဖြစ်တာလဲညနေတိုင်းနေမေလုံဖို့ကောင်းလားဟမ်ညငါပေးလိုက်တဲ့ပိတ်စားတယ်လေငါဖြူပြန်လာပေးသွားတယ်မသိငါပဲသူ့တောင်ငန်းငတ်တဲ့လူချင်းနေလို့ပဲသူ့ကိုလမ်းကြောင်းပေးနေတယ်နေရမသိဘူးမသိလို့ပေါ့ဟာငါသိမှတော့တားမှာပေါ့နေရလဲအဲ့ကိစ္စနဲ့ပတ်သက်ပြီးတော့လေငါဖေခင်းသွားခင်တော်တော်စိတ်မကောင်းဖြစ်သွားတယ်ပြီးတော့လည်းပြောသွားပါလေငါလည်းမနဲ့မိုးမလင်းခင်နဲ့နင့်ကိုလာခေါ်တယ်ပြီးတနေ့လုံးရှောက်သွားတယ်ပြန်နင်းနဲ့ငါ့ကိုလုံးဝသဘောမတူနိုင်ပါဘူး။သဘောမတူဘူးလို့ပြောအောင်နင်းနဲ့ငါနဲ့ဘာဖြစ်နေလဲ။ဒီစမ်းမှာမင်းကမိန်ခွေတာငါ့မိန်။ငါလည်းမသိတော့ပါဘူးကွာ။အိမ်မှာလည်းနင်းနဲ့အိတ်ကိစ္စပဲရှင်းနေရတာ။သူတို့လုပ်နေတဲ့ပုံစံလေ။ငါတို့နင်းကကိုမကြိုက်ကြအောင်လာပြီးစွပေးနေသလိုပဲ။ဟုတ်တယ်ငါစိတ်ကမရှိတော့ဘူး။ငါကြိုက်လိုက်မှနင်းငါအမှုကမရဘူး။ဒီစမ်းမှာနင်းကတမျိုးစိတ်ညစ်ကြတယ်။ညစ်လဲဟာ။စိတ်ညစ်ရင်နင်းတော်ရရှိရှင်မညစ်လေ။အိမ်ငါရောက်လာပြီ။နင်းစိတ်မညစ်နဲ့တော့။ဟဲ့။ဘာကလာတော့လဲ။အဲ့ဒီကဆော့လို့ရတဲ့အိမ်ဖြစ်မှတွေ့ရတော့ဆော့တော်ပါတော်ဟာမျက်နာလဲစူတော့ဝက်လို့ကြွက်လို့နဲ့လာပေါ်မယ်လားမင်းတို့ဘုံတိတ်မဟုတ်ဘူးကွာနင်းနာပါလေနင်းငါဘာမှလာမပြောနင်းမနာငါစစ်စစ်ကိုဖောက်သွားတာကြတယ်အော်နော်လူလူကကိုကမောင်ကြီးကိုအတွဲပွဲသွားတယ်လေအဲ့တော့ပြန်ပြီးတော့အယောပေးရနေနဲ့ဇင်းနေတဲ့အတွဲကိုပြန်ပြီးတော့အစီအပြောင်လုပ်ပြီးလိုက်ညကထွက်သွားလို့ပြောနေတယ်မထွက်သွားတော့ထွက်သွားသွားသွားမင်းကကိုညလက်ထက်မဲ့လူတွေလေကွာလက်ချိုးပြောင်းလို့လားညကထွက်သွားလို့ပြောနေတယ်ဘာဆက်ထွက်သွားနင်းကလာလို့မင်းမင်းမင်းထွက်သွားတော့မထွက်သွားဘူးဘာကြီးဟောဒီလားအစီအပြေပြီးအစီအပြေပြီးလူလေကွာအစီအပြေမှလည်းမိသွားတာမိသွားတာလားလားလူလေဟာ3万円とかの。え、金よ。メアホテルは5人を通るらでそう。通じの通らんもんばや。グランニーはま、ざがぴょあ、とまやいのしてた。いや、メポルに言わんねね。ディクイマ、メ試合いろろもやお。け、サミ、てじゃれ8ドキややんぴやめドキ。け、レド。あ、ばろれやまね。がればまも。は、ねや。
ตาเลยด้วยอาม่าของเราจะมาใช่ไหมอันนี้ตาเลยตาเลยอาม่าของเราจะมาใช่ไหมใช่ยังไงนะพี่ตาของเราตะกอกคอเราแก่เอาอันนี้เนี่ยของเราตะกอกเราดูดองเลยมั้งเนี่ยของเราตะกอกจะมาตาใช่ไหมตาจะมาไม่ยอมเลยมาชิมจีเลยเอาหมดเลยนะ ไอ้หน่าเลยเป็นลมมีเมียยอมมาจริงเลยเมียตีเหยียดตามเลยกว่าดาเนี่ยประเทศเนี่ยสามีมีสุดแล้วก็มาเนี่ยเมียตั้งไงตีเหยียดเขาดิอาม่าแกเล่าไม่สุดแต่เขาเล่าตัวเราใหญ่เลยเขาแกจะมาตู้ด้วยอาม่ากับเราไปไหนมั้งใช่ไม่ไปเช่าเราเนี่ยเลยไม่ใช่ไม่ใช่มาเลยไม่เอาเลยติดสั้นลงครับเดี๋ยวนี้ไม่ติดกรรมเลยจะไม่ติดเราเรียกเพี้ยนเลยดาเนี่ยมาตู้ด้วยอาม่ากับเราไปไหนมั้ง โอเคอีเลียดีมาข้างบนแล้วมาดูอันนี้อะไรผู้ตายอยู่น้ำมะพร้าวเดี๋ยวจะส่งมาไปโอเคนะสุดยอดเลยนะโอเคจริงจริงนะเดี๋ยวมาอ่านหน่อยมาเอามาขึ้นมาดูเฉลี่ยเปลี่ยนอะไรกันนะมาเอามาดูย่าเซ่ย่าเซ่ไหนดีล่ะ ก็เลยบอกว่าที่เชียงใหม่จบแค่นี้มันเป็นเล่าต่อป้าเงี้ยนี่ใช่ไหมแต่ย้อนว่าง่าจังจังง่าเนี่ยเชียงใหม่รูปเพี้ยนจ้าก็ร้องง่าจังจังเก็บเอาเสียไอ้ เอ็มอาตู้ไปยาเล่นไม่ชิวชอบยังกันนะเกษารีวเลยจะมาเร็วเลยมาเร็วเดี๋ยวนะฮะมันเล่าเอาเสียให้ถ้าจะเสียอารมณ์เสียเวลาไปอากูมีเจ้านะมาแต่ไม่เลี้ยงเก็บเอาเสียให้พ่อมาเสียมือวันเลยเปล่าจะต้องหาจีจีมามาหมดอ่ะแต่เพื่อจะเก็บเสียเอาซะจะนอนด้านไหนส่งกูหนีไปบ้างไหม
ကျွန်တော်ဆရာစီကိုလည်းဖုန်းဆက်အကြောင်းကြားပြီးပါပြီ။ဆရာလည်းသူ့အဖေစီကိုအကြောင်းကြားပြီးပြီတဲ့။အဲ့တော့အမကြီးဘာမှစိတ်မပူပါနဲ့နော်။ဟုတ်ကဲ့ပါဆရာ။ဟိုဆရာကိုယ်တိုင်တော့ဟုတ်လိုက်ခဲ့ပြီပါနော်ဆရာ။ကျွန်တော်ကိုယ်တိုင်လိုက်ခဲ့ပြီပါမယ်ခင်ဗျာ။ဟုတ်ကဲ့ဟုတ်ကဲ့။ဟုတ်ကဲ့။စိတ်မပူပါနဲ့နော်။ ဒေါ်လေးရလေအဖေကတော့တိတ်ခါကြီးကြောက်ပါဘော။အော်ဘယ်တက်နိုင်မလဲသမီးရလေ။အော်အော်သမီးတို့ပြောဖို့မေ့နေတယ်။ဟိုသမီးဖေရလေဟိုချက်ချင်းကြီးထားမလားနိုင်ဘူးတဲ့။ကုံနေပို့ပြီးတော့မှသူလိုက်လာခဲ့မယ်တဲ့သမီးလေး။ဒါဆိုအဖေမသိပါဘူးဘော။ဟာဖေလည်းကစိတ်ကြီးခိုက်နေပါဦးမယ်ဒေါ်လေးရဲ့။သမီးရဲ့မတက်နိုင်ဘူးလေသမီးရဲ့။အမေကစိတ်ပူလုံးလို့။ကဲ။အမကလည်းကိုယ်တော့ဒါမှမဖြစ်
မလေးရလဲဒီမှာလက်မပြီးတော့နော်နောက်မပြေစကားမလို့အမီလေးကိုခေါ်သွားလို့ရမလားပြန်လို့ရပါဘူးငါမနေ့ပြန်ဆိုရင်အင်းရောက်တော့တော့ဟုတ်တယ်အင်းလည်းငါ့ကိုတစ်ချက်မှလုံမပေးပါထောက်ချုပ်လိုက်ကြည့်နေကြတာငါလည်းငါပြစ်နေငါဆိုညင်နေရတယ်ခုတော့သူ့လေးတစ်ချက်မှငါမနေ့ကိုထွက်လာတာဆန်ငါနေ့ကိုထားပြရမယ်ထင်တယ်你那么困难吗没有你那个先把钱丢一丢吧你那么困难我说我没理会丢一丢哪里啊你有吃的啊你有吃的哎我们老板的哈是吧还没有嘞你那个等你这么麻烦你在啊修大的等你这么麻烦我爱老表叔看你啊是你们交警三班的
ตัวเมียโหดาช่องตัวแม่สวยนี่เมียจะไปกว่ามาเป็ดละเมียวอ่ะมาซะเนี่ยฉิตตัวเนี่ยๆนี่รู้ไม่จักไล่จ้ะงาเนี่ยฉิตตัวเนี่ยๆนี่รู้ไม่จักไล่จ้ะอะเรางากูเนเน่วุยอ่ะเหมือนสมมาตีอ่ะนี่เปียวเนเน่ก็เลยจริงๆไม่ชินนี้เลยสุ กูง่ายเนี่ยพี่นี่ตัวนี่เนี่ยมาเนเน่เลยเราไม่เชื่อฟูหรอกซะฮะเนี่ยไม่เชื่อเองมาจ้าวเด้อเนี่ยจ้าวเด้อเนี่ยงานป้องล่ะจ้าวอีกอ่ะเนี่ยเสียจ้าวเด้อสุดสึกางาตะค้างไม่จ้าวอูหรอกเนี่ยบ่าวจ้าวเด้อไปเลยงาไม่จ้าวเด้อ สั่งไอ้ขี้เจียเจียงให้บ่าวเนี่ยเนี่ยงานเนี่ยชิดตัวอยู่ที่นี่เล็ดแทงตะเกียบป้อมอ่ะนี่เนี่ยงานเนี่ยบ่านี่ประตูมาเจ้าเสียมาเลยประตูมาเนี่ยคิ้วใส่เนี่ยจะมาลูบ่าวอูค่ะให้ลูกเนี่ยเปียวลงไม่ใช่ตะเกียบเนี่ยไม่ลาบิซอก้าได้ขาจังแค่นั้นเนี่ยไม่เข้าว่าแต่งั้นมีตาสุขันซ่าอ่ะเขาเนี่ยเอาแทนเนี่ยบ้าตะคู่จะสร้างมันไม่ยากอ่ะตายไว้ส่วนสิเนี่ยเนาะตายไว้จะแล้วมางาไม่รู้ยัดดีอ
ောင်းပြချက်ပါဟုတ်လားကောင်းပြီလေမဆန်အဲ့လိုဆိုရင်နေကြောက်လာပါလေဆိုရင်ငါအမေနေအရန်နေဂယူဆိုင်နေငါအတန်းဝမ်းကိုမထားခင်ငါဆွတ်လို့ခင်နေ့ကိုချစ်တဲ့အချစ်တစ်ခုနဲ့မင်းနဲ့စီလာခင်ငါတို့နှစ်ယောက်ထင်းနဲ့ဘဝကိုရအောင်တည်ဆောက်မယ်ဟာအဲ့ဆိုရင်ဒီကောင်လက်ခံမင်းတို့ပြန်ချင်ပါလေนี่มางาตะอภิวไม่ရှိတာဟာမမနဲ့နေဆိုရင်ဒီနေ့အဝေးယူသွားရမှာဟာမှန်ပါတယ်နင်းစီကနေချစ်တယ်ဆိုတဲ့စကားလေးကိုကြားမယ်ဆိုတော့မျှော်လင့်ချက်နဲ့ငါလာခဲ့တာအခုတော့အဲ့ဒီဖြစ်မလာဘူးပါငေါ့မင်းကမချစ်ဘူးဆိုရင်လည်းမချစ်ဘူးလို့ပြောလိုက်ဟာအဲ့တော့မှငါခံစားအောင်မယ်ဟေးဘာလဲငါနဲ့ဘာလို့မဖြစ်လဲမသိဘူးဘလို့ဒီမှာလဲငါငါပြောမှအဖြစ်ကိုနင်သိပြီးသားမဟုတ်လို့လေဟမ်အဲ့ဒါမင်းတော့ချစ်တယ်ပေါ့မင်းနဲ့တော့လေဟာဘာလို့လဲဖြစ်ဘူးအကြီးတွေမှာစမ်းမမီရယ်ရှက်နေရတယ်နင်းကလည်းမမေးလို့မရဘူးဟိုချစ်တယ်လို့ပြောမှသူကကြီးစားဖြစ်တာဟုတ်လားပြောလိုက်ပြောလိုက်ချစ်တယ်ဟာချစ်တယ်ချစ်တယ်စမ်းငါမရတော့ဖြစ်နေရလေဟိုလေဖတ်ချင်တာငါဖတ်မယ်နော်ไปเลยเนี่ยเนี่ยยีตาพี่เป็ดเลยฮะอะไรยูอ่ะยูอ่ะเมม่ายูอ่ะเมม่าน้าเลยคุณน่ะยกเตียะตะမျိုးအခုน่ะစိတ်ဆိုးနေတယ်6ကြီးနဲ့ပြီးလေးလာဟာမင်းอ่ะနင်တော့အဲ့လိုပြောတယ်ဟာစမ်းငါနေုံလေငါနေုံတင်းသွားပြီငါနေုံနမ်းပြီဟာပြည့်ပြည့်ငါပြည့်ကြိုးဘုတ်အလောင်းရှာတော့မှရှာလို့မရတော့ဘူးအကုန်လုံးလောကကိုစိတ်မကောင်းတော့ပါလေ
ฉันมาเลยเซี่ยวโฮมาช่วยนานสั่นเลี้ยวแต่นางเบี้ยมาไม่ลาเลยตัวอาเปี๋ยแต่ยังไม่ผิดอะไรทำไมเอ๋ดูแลอะไรอาเปี๋ยไม่รู้เลยที่เนี่ยซึ่งก็ไม่ผิดหวังเลยเนาะเดี๋ยวดีที่สุดจะมาแล้วมาเปลี่ยนไหนมาประมาณไหนมาไม่ทนแล้วจ้าวอะไร กูเกาสันกงลีไปใช่ไหมเนี่ยโอเคใช่ฉันรู้เรื่องกันโอเคแต่ที่ไหนแม่จะมาเจ้าบุปผาเลยใช่จ้ากูเกาสันแต่ไม่รีสามไม่รีเลยจะมาหาเรากูเกาสันให้สามีบ้างกูเกาสันวันนี้เลยมาลูดันปิวเดอร์ฉันกูเวลาไปแล้ว เจ้าเลยไปดูสิเนี่ยเจ้าน้องท่านลาเกี่ยวไอ้กาจายเจ้าน้องนิ่งนาจิตทับไปดูสินิ่งนาจิสุราพาร์ตเลยที่เราว่าสั่งกูเข้าใจเจ้าเราคงเนี่ยตามวันนี้มาพิจารณาสุรอนิ่งนาจิไปดูด้วยคงมีมาตามวันสิบกูเอาเก้าวบาดว่าเลยแต่ชาลงงานเช่นนี้คงจะซีดเลยฉันเอาเจ้าไปยาวสิบกูเข้าใจเอ็มแต่เอาอยู่ที่เสียชาเลยวันนี้เดียว อะไรจังเลยแต่โมจิพิซซี่ไปคนนี้น่ะก็จะน้องมองหางเงี้ยกูรู้วันนั้นเอาเดียวส่งเชื่อว่าตัวก้าวกงพิซซี่ไปส่งเชื่อแกไปเลยเชื่อจะมาเอาไปอยู่ชิจูตัวเนี่ยพิจิตรเนี่ยล่ะพิจิตรน่ะไม่เบาเนี่ยผมดูว่าอารมณ์อยู่พิซซี่จังเลยใช่ไหมพี่แต่เช้าน้องส่งเชื่อแกไปดิไอ้พิซซี่เนี่ยแต่โม ฉันมาเรียนอยู่ปีอ่ะมันรู้ว่าสมมติพี่สี่เดือนเว้นแล้วเดี๋ยวส่งเชียงรายผมอยู่หนึ่งเดือนมีละบาปีเราสามมีไปกูรู้พี่อะไรสักสามมีตีตรงนี้สามมีเจ้าตัวก็เลยอยากไปกูรู้พี่อะไรรู้ไม่ถึงเชี่ยฉันมาเอาไปอุปจิตเดียวอย่างนี้มากะฉันมาเอาไว้ทำอุปจิตเดียวเนี่ยอุปจิตเดียวเราไม่เบาสามมีตาเยสกันมา ตอนนี้ไอ้ยาเอพี่มันพี่แค่อุศนี่สามีพี่เลยกูรู้พี่สมมติว่าไม่รู้กูไม่รู้กูเลยมาเสียจริงหรือเปล่าสามีโอ้นายยังกี่สารลามีเดนอะไรดูเลยจ่อจ่อว่าใช่ นายยังกี่สารลามีนะมึงงาตาลีเปียกมีลามีนะใช่งาตาลีอยู่ในเงินจ้าลูกแม่เสียใจมากูเปียกมีลูกลามีนี่นะเป็นไรงาตาลีเป็นมาเป็นอะไรนายยังกี่สารชีนี่ลูกเจ้ามาบ้าเลยใช่โอ้นายยังได้ไปลามเจ้าเนี่ยลูกสุรามวยมีเตยอะไรไปเอ็ดเดชินเห็นเนี่ยเปียกมีเรื่องงาตาลีอยู่งาลามีนี่นะเป็นมาเลยเป็นมาคนทำอะไรเจ้าฉันมาเอาไปส่งเนี่ยลูกเจ้าเนี่ยเนาะแล้วตอนที่เราเข้ามาเนี่ยอ้าวแม่เนี่ยมีงาเลยยุติงางเงาเ
你是嘛？我当你要你，你没看我拉掉了？你那我当的，永远不我们住哪？不我们住路标啊，不住啊，就买路标的路嘞。啊，不灵不灵，我当你有名你啊，没钱你就讲嘛，钱嘛，不比着没钱呐。那些给啥骗的路，当嘛那家伙的，是标你啦。阿妹，你那边我有点看没标你家的嘞，哈啦。你那路习惯是爱生产的，我有标啦，我都没买有标啦。证明你是干的，不差了。怎么了？怎么了？怎么了？你笑的死人了？三，三，三，你别说我来说。你跑哪了，大雷？你别说我来说，我拦不着。不如皮姐来了呀？不如皮啊！我没说话，你也没讲，你没跟我阿妈跟老皮老爷子，那不老皮跟我，我没跟我谁来说话了？你多话了，你没老在来跟讲，你太多话了。是你我不能叫的，嗯？你我能有么表扬你啊？我没有多嘛嘞。我问你，你没过来呢？好，我没丢，我那没那么办大事，那没有我爷爷教的，我都不玩，都不没事的玩的啊！你抓他玩了，我打他玩，你抓他玩了。你老跟你妈那啥？你抓住我，抓都没搞我哈！你估计我不如看啥天说，俺哪里了？我这在老人家里头看啥哪里搞嘛？你不如俺狗先杀。你这人连人家说人还不到呢，你那为了别人要饭还不到呢，我因为那个病，你那你都是你妈，俺没人信，你帮我安慰，你那陪没洗澡无所谓没，我掉东西把的也好，我洗把的也这样嘞，你多话了吧？你别拿我们面子，那我面子也难，他比没赚钱嘛的，你多话了噻，多话了。我打妈妈嘞，打妈妈嘞，我爸那个嘞，我变妈了鬼，我怎么了是这样？我那是慢的变妈，没没说干了，我怎么了啊？照顾干的呀你，你没说干了，我说打比这么干的呢？打了个嘞，打了，打了。怎么了？这没来几年呢嘞，哎，可怜我，哎，可怜我，这没来几年呢，招来忙了，这没，那怎么嘞？那，啊，别呀，这没。
其实蹲下，你还不用回家呀？哦，阿龙会来收下。一度，先累一些。路人也多，路人也多，谈那孤独，谈那孤独，扫地也多，扫地也多，地那孤独，地那孤独，黄牛也多，黄牛也多，阿文那。你死的没抢呢？我到了担心烟楼来了呗，老大呢？大米，没落地，你妈尼阿妈大米耶？好了没？担心没落下头来，怎么样？你罗马必须得查没，起码看那阿毛去呗。那怎么样？方便没？那来。阿毛去哦。没有，哎，爹呀，我。好得嘞，怎么样？没有，没有不善良啊，都没有不善良，没好吧？哎，怎么样嘞？没好吧不？没好吧不？哦，怎么偏那一种啊嘞？你家查的公会嘞耶？阿妹苏长他嘞，我哩也帮不了。第二哩，我阿他哩，怎么样嘞？我第二阿哩阿哩，我怎么哩不好转龙江呢？怎么样？我下次卡出来搞哩嘞，来么拉来么？比如都没耶，少卡了嘞，我怎么哩么看阿婆？怎么样？我怎么哩？阿妹也是在那边打的，怎么拿来吧？怎么哩？我们那好哩，怎么样？妈妈阿们爱阿婆，但咪婆阿妈哩，但咪阿婆咪死到位咩？阿咪爹阿老死吧嘞，但咪哩耶，喏，但咪，但咪哩哦，阿咪表哥不得哩，但咪哩阿婆妈，咪见识阿爹呢阿咪吃他吧，喏，但咪哩，耶稣他妈的咪，但咪哩阿老傻吧咩？哎，但咪哩，阿老傻阿老傻，好阿老老呢罗哩。我大米哩生么了啵，大米哩耶，好，阿老么呀样嘞哩，我大米哩爸妈么不呢喏，大米，好哩阿妹大米哩哦哩，阿妹谁好追咩，谁好追咩喏，咩。没有别过，江南家一些，江南的，别人的，都北京来不了江南。呀，北边我来帮着，对不啦？哎，就弄来没对，怎么呢？我都那么细柔，别人家就是硬表话的，不要表话的。你那么的样，俺不老地嘛嘞？你啊嘞？怎么样嘞的？这样我弄给啥叫地？咱家那么地不啦？嘿，你不弄给啥地啦？俺地啦嘞，俺没俺养的，俺不老地嘛嘞？就搞这个，这钱不要表话的，没地不啦？俺是叫你，都陪俺都爸妈的，你没咋过奖，啥地表话骗你的？你哪只歪毛病是没嘞？我歪了哪样嘛？不要那毛，然后我们俩静静的吧，下人对嘛吧？嘿，俺来过下边没？对俺妞已经做别的了。嘿，谁呀？谁呀？谁呢？
谁都没赢，就是没下，就是没追这样下呢。来下，你别老往我追，妈的，阿拉回来啦，回来啦。什么？阿里，可是没闹你咯？嘿呀，阿拉闹你了吗？不，没俺吃东呢，俺那心我不要落不来着嘞，俺爱着要看他的，没地了。这弄弄爱着闹着别，姑娘别改变你了，都不要让你们弄，就是没地不？好啦，哎。俺那天呢，俺老乖到没闹着，这该乖乖的，地乖乖的，嘿呀！阿公，俺那天呢乖着呗，明天上明天乖的，哎呀，回来了，到了，回，回来了，哎呀，哈哈哈哈，嘿，嘿。明天过年，新年过呀，我老来子喽，俺搞那个过呀的，过没得呀？你妈，过去嘛，心里这么塞嘛，太难家的，我应该杀了嘛，这么进来呀了。这都不能老婆应该杀你了嘛，那边，干嘛生他气的嘛？阿姑哩，咱那一表人家那老阿姨，俺你搞我杀错就老老公恼伊，这都看哪里呀？这都没杀你了嘛，哎呀，这都找妈妈。我塞埋你阿布袋里，那送你了，阿豆谁也没搞那包。哎，怎么样？没人家要我做阿布袋路标呢？你都没得。嗯？真的，今天你都过来做，来吧，别。到。OK。记住了。嘿嘿。妈，今天这什么事？你妈，今天是来生日吧？哦，哎，来生日到这，这日这么急嘛？过来生日，带你家来。阿公龙怀内，我家妈咪死耶！好美，大美丽，虽然俺没皮个，但是我领奶奶家的啦。以前我们娘家来呗，阿公老阿靠你看你家。哦，大美爷，没补办呢，没事办嘞，没事要你来呗，大美爷。没有不老正常来嘛嘞，没，大美爷老家子，平时来那边嘛，没有大美都跑到那里见你姑娘去嘞。大美丽，我那大美丽是来。哎，你是家里家用那个没毛皮吧？哎，
ตมิเลียวเปียวบ่แม่นี่แหละติดาโหมันเนี่ยตัวอะไรบ่ติดสุบันนาบ่เลยตมิเลียอ่าตมิเลียเอาลูกชาณีเด้ลูกเนี่ยเปียวไล่ดิตัวอะไรตู้เสียทับบันจีดิโหละตมิเลียไม่ชูรู้แหละตู้ဝင်น้าห้องเนี่ยตมิหมดรู้แหละตมิเลียโหนี่กูตุ๊กกุมนี่มาเอาลูกไข่เป็นแหละตมิเลียไอ้มันลูกบ่าล่ะตมิเลียฮะนี่ซึ้งซ้าล่ะมั้ยอ๋อตมิอ่ะแหละบ่าซึ้งซ้าเปียรู้ๆแหละตมิเลียโหตมิเปียแม่นาเนี่ยดิมาตมิเลียแม่นามันไงบ่าตมิเลีย เชกาเต่นจาเต่นแม่หาวมีเลยไอ้มันเลยเนาะตรงนี้เสร็จแล้วแม่นี่โทรไปก่อนเสร็จเอาไปเลย ไปมาบ่ครับจนเราสามมีรู้อยู่อยากไปเลยเปียเพราะตรุดามีเนี่ยถ่ายอ่ะอศีลปีละบ่าแล้วเปียอศีลปีละเสียอศีลปีรู้တော့ပြောတာပဲเปียจนเราตรุดีแต่อศีลเนี่ยเนี่ยမျိုးอศีลปีจินน่ะอาสามีอ่ะมานะจีได้มั้ยล่ะจนเราอศีลปีดาดูแล้วไม่คันละกาผิดกว่ามาซุโลอะแล้วจนเราตุละคันได้ไปนี่ทาမျိုးပဲจนเราอศีลปีไล่กูတော့ ตุ๊กเลิกชาเนี่ยหลุပြောတယ်အလုံးမရသေးဘူးဆိုတော့သူတိတ်တော့အစဉ်ပြေတဲ့ပုံမျိုးပေါ့ဘာကျွန်တော်ပြောခဲ့သေးတယ်ဘာကျွန်တော်ကုန်ပြီမှာလာလုပ်ပါလားလို့ဟိုသူအဖေကလည်းကျွန်တော်ကုန်ပြီမှာဝင်တဲ့ဟောင်းဆိုတော့ဒါပြောသူလက်ခံနိုင်လိမ့်မယ်လို့တော့ကျွန်တော်ထင်တာပဲခေလို့ရောက်လာခဲ့မယ်ဆိုရင်ဆရာဘယ်လိုနေရာမျိုးမှာခံထားဖို့စီစဉ်ထားလဲဆရာဟာကိုတင်းစောတယ်ဗျာဟိုကျွန်
ไอ้หลูเลี้ยงอยู่มาตั้งค่าไล่มาซะอย่างตู้เบิกก็เสียบ่มาตะมิ้วถิ่นตัวนายเลยเสียเออเสียสินน่ะเนี่ยแต่ได้ยินหนูผิดตัวมาบ่หลูลุบล่ะเสียตู้โหวันนั้นตื่นนี่เนี่ยเนี่ยตะคุกๆมาคั่นทาไปจนว่าตะละด้วยมาดีลงงานเนี่ยปะทะแต่กิษาอ้อว่าเลยจนตาวินอยู่ตีนไปบ่มาเสียเค้าไม่เปล่าไม่ซู้อยู่ตู้ก็เลยไบรท์ขึ้นมาป่มเออกูนี่ ตะมี้เล่นจังหาบิดินี่อศีบีแก่ล่ะตะมี้อศีบีแย่ไม่แย่ตะมี้อลุ้ยอ่ะล่ะบิงาก็ตะละตะตึงเนี่ยเฮ้มะเน้บาล่ะตะมี้เอ้อะห่าลิตะมี้ผิ่เมญน่ะจ่าเหมะตะมี้เอ้ตะมี้ลิจู้ซ่าหาแมเนาะจู้ซ่ามาบ่แม่เอ้ตะมี้ลากายะลุษิ่อะเมเซเมี้ยงอ่ะเหรอเนาะเนี่ยตะมี้เปลี่ยนนี่เลิกจิ๋มเลยมาไล่ดาตะมี้เอ้ตะมี้เล่สิอ่ะดิไอ้สกาเล่โหจ้าอย่าโยมแม่ ไม่เจนน่ะเราไม่ตะมีเจนน่ะเราเจสุสิเอ้ก็ก้าวสานี่เอ้ฉันตะมีอะไรมาร้องเล่นเลยฉันเมียเสียใจไล่ตาเมียเสียใจไล่ตาตะมีเล่หาเลยจะไปอ่ะตะมีฉันเพชรเสียใจนะจะบ่ฉันตะมีเล่ผิดไปไปจ้อฉันเมียแล้ว
นี่เฮ้สายเอาเถอะงาใส่มาจ้อไปพี่ไถ่น่ะน่ะได้โหลเว้ยบ่ามีๆเล่นไม่เอาอะเจ้างาเสียเอาไม่ก้าวน่ะบ่ดิเบ้เล่เล่บ่าวเว้ยเฮ้นี่แซ่งชาไม่ตื่นเด้อล่ะเกดิเบ้เล่เปียวบ่าจ้อไปไถ่มานี่บ่าเนี่ยเฮ้รู้บ่จ้ะบ้ามาเลยซงๆอยู่เนี่ยเอาไว้ก่อนเลยอ้าไม่กลัวอ๋อทุกข์เว้ยตู้อีซาผิดเนี่ยนี่น้องชาไปแล้วงาสออเวยบ่เฮ้รู้บ่เลยซู้บ่ คุณนี่จะร้องอะไรยังไงเรื่องอะไรเนี่ยเอาดูสิเลยผมจะร้องชิดดูพี่พี่สมัครเข้าข้อไอ้บ้าเฮ้ตัวอะไรนี่เนี่ยใส่ดูโกดูบ้าเฮ้โหนี่ขันซานนี่ตัวตู้เลยทัดดูขันซานเนี่ยมาบ้าตัวอะไรนี่โอ้โหลุนี่น่าอะไรพี่ตัวเราไม่เข้าป่าวเฮ้อธิการเตะขันเฮ้นี่พี่เนี่ยนี่เมย์ตัวเราเอาสมาร์ทเฮ้สามเราขันไหนมาเลยอาเจ้าทัดพี่ตัวเราบ่เข้าใจจ้ะ ฉันเอาไปนั่นไม่จ้องพูดเลยแม่แม่ตาตาไม่รู้สิเปลี่ยนอะไรตาเนี่ยเอาไม่ไหลเข้าตาเลยเฮ้ยเฮ้ยมาตาเลยเปลี่ยนอะไรเพิ่งจีบหมาตาเนี่ยเป็นอะไรตาเนี่ยตาเนี่ยอะไรไม่เห็นหมาจีบเนาะตาเข้าใจ ตาไม่รู้ยังหนาวไม่จีบบาจะไม่จีบอะไรสิเนี่ยพี่มาตอนนี้หนาวไม่จีบกูตอนนี้ฉันนี่เนี่ยกูยิ่งฉันนี่เบลตอนนี้ตาไม่ตีกูไล่ฉันเลยไม่ด้วยกูอะไรไม่ยอมไม่บาดเลยกูเปลี่ยนประเด็นเลยไอ้ที่กล่าวมาเรียกบาดกล่าวมาเรียกกูเมียตลอดไปแล้วตายเหตุตาเอาเมียมวยท่าราบตายเหตุไม่บาดเลยกูเปลี่ยนไปเลยก่อนเนาะเมียตลอดลูบพี่มาหมดไปเจอเราเรื่องเบลวันนี้พี่เล่นเงี้ยจีด่าชาวเจ้าเจ้าพี่กูยิ่งหนาวสาบิดเลย กูอ่ะฉันเอาชื่อสุนันท์จันทร์คุยเลยอ่ะฉันเอาไอ้ยันชื่อสุนันท์จันทร์คุยเลยอ่ะพี่อ่ะพี่อ่ะฉันต้องเรียนพี่ตัวจ้าพี่ไม่เรียนไม่เรียนไม่เรียนตาดีมาท้าเราไม่พี่ดอกมั้งดีมาท้าเราพี่ดอกว่าไม่รู้สิ่งที่ท้าในตาในเงี้ยพ่อมาแบบพี่ดอกไหมไม่ไอ้ในเงี้ยเราปูหรอฉันต้องดูไม่ในเรื่องไม่ทิ้งหรอไม่ไม่เราไม่ยาหรอไม่ดีป้าจอมมาในตาบอดจังมาไม่รู้ละตายฉันต้องเสียเงินจ้าไอ้เราไม่รู้กี่สัตว์ไม่รู้จ
哎呀，明光嘛，明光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 ，明
ဆရာခေါ်လေဆရာကျမကိုခေါ်လို့ပါဟုတ်လားထိုင်ဆရာမမီးကိုချီးကျူးစကားပြောနေလာစားခါထုတ်ပြီးလာဆရာဟုတ်ကဲ့ဆရာဆရာမမီးကဒီမှာလုံးဆောင်ဝင်လာဆိုပြီးစွန့်ဆောင်ရအမှခံတယ်ဒီလဆိုတဲ့ project တွေအကုန်လုံးအောင်းမြင်တယ်အဲ90%ကတော့ဆရာမမီးရဲ့ပံ့ပိုးမှုကြောင့်အဲဒါကြောင့်ဆရာမမီးကို ချမအဲ့လိုစုကြေးမလို့ချင်ပါဘူးရှင်ယူလိုက်ပါဆမ်မီတော်လို့ဆရာချင်းမြင်တာပဲအော်ချမအဲ့လိုကိုချမစေတနာထားပြီးလုပ်ရမှာပေါ့ရှင်ချမတာဝန်ကိုချမကြီးခဲ့တာပါအဲ့အတွက်လည်းထိုက်တန်တဲ့လာဆောင်ပေးထားပြီးပဲဟိုအပူကြီးတွေပါတယ်ချမမလို့ချင်ပါဘူးဆမ်မီရဲ့စိတ်ကြစေတနာမြင်သားပါဆမ်မီလက်မခံဆိုလို့ရပါတယ်ဒါမဲ့ဆမ်မီနဲ့ထိုက်တန်တဲ့ရာဘူးတော့တို့ပေးရ ကျမအလုပ်ဝင်တာမကြသေးပါဘူးရှင်ဟိုတတိယရဲ့စေတနာကိုကျမတန်ဖိုးထားပါတယ်ဒါပေမဲ့ကျမနဲ့ထိုက်တန်တဲ့ယာတို့ကိုကျမလိုချင်ပါတယ်အဲ့တော့ကိုစီစဉ်ထားပါတယ်ဟိုဆံမင်းရေလှုပ်ဆင်းတဲ့ခါကျရင်ဘယ်နေရာမှာတာဝန်ထမ်းဆောင်လို့ဒီပါတယ်ဆံမင်းတော်ရ အမေကလေ
ตมีเล่ใจแต่เห็นนี่อยู่ไปแล้วฉะท้าเด้เฮ้บ่าเห็นนี่แหละเมียหึดิบักก็เลยวะต้าเนี่ยแป้งกะปิบ่าพี่รองะคูงะซุบไปกะลาเห็นกะปิเอตุเสียกะซุนเนี่ยจอกอซุงเว้ยไผ่สาเนี่ยอ่อเว้ยพี่มาอวะสาเป็ดมั้ยอวะสามาบ่ตมีตมีอวะสามาอเมียก็เลยเป็นๆปั้นๆเนี่ยฉะจุยอ่ะจนทํามาบ่อเมเอ๊ะตมีลากะทุ่ลาเด้เมียเอ๊ะๆอเมก็รอดมั้ยอเมก็รอดมั้ยอเมเล่งาไล่ดาดอลาลา ตาทุตาทุตาทุบาตมิเยงาตมิเลจ้างๆมามาเนี่ยดิแท้สะแดดตะโบโตดับบาสิเปียสุเนี่ยเปียแกบีนี่แหละฮะตมิอ่ะเลยตะเทียกวยเยอะอย่าสิเนี่ยอย่าซาดิอะลากะโตดาดิตะหลาต้องเด้งเนี่ยเฮ้อะมะเลตะพี่เยมะเลเมทะละมะเลอะเมเว้นสาไล่ดาตมิเลเยหึงาตมิโหเลชูจูนี่ๆเนี่ยเปียเนี่ยดูดิชื่อมาเลย เนี่ยงาตาเนี่ยลงไว้ตัวมันไม่ถึงไหนพอมันดูลูกเปียวอ่ะบตัวอ่ะอยู่มั้ยลูกเปียวดิลูกแหละว่าอย่างนั้นมาเฉยนะไม่ผิดนี่ ตมิเล่เปลี่ยนล่ะพี่ล่ะเมไอ้แกปิสซี้เนี่ยเปียงนี่บาล่ะเบ้ยောက်ล่ะอะไรอ๋อมองปิสสุบาปู่คั้นไล่ตาแต่ตมิเนี่ยบ้าตั่วเลยพี่ตมิเล่อ่ะตู้เหยกูเหยอย่าชี้สรตมิเล่หลูอ่ะแม่ทินตาริโอผีซี้ไปไล่ตานี่มาบ่ลูกอเมอ่ะบาลูลักขันไล่ตาแล้วอเมเอ้ตมิบดุเสียมาละก้าไม่รู้จริงพี่รอไอ้ปิสซี้เนี่ยนอกมาตะช้าอย่างนี่ป่านี่มาตมิจောက် ตมิเล่อ่ะเลยบ่ป่าบ่ตมิเล่บ่ป่าบ่ผู้เอ๊ะป่าจังแล้วป่าหน่อยนะป่อตมิเยอเมตู้โหจี้หาเราเลยตมิเล่อ่อมาตําแมนแท้ปู่เรตันย้อเส้นตะคูชื่อนี่บีเนี่ยตูเวตมิเล่ตู้เยเสตนาโหลักขันไปไล่บ่ตมิเยเนาะสมิงน้าเลยบ่าเลยだแม้อลุ่งน่ะไม่ตัดใส่เนี่ยเบเป้กั้นหมู่อยู่มาตมิเล่ไม่ขันใจ อะไรตมิเล่ยาสกะปอมาท่าได้สิทธิ์ตะคูจองมองปิสุบไปเนี่ยเจตนาริโองาตมิเล่ไม่เห็นน่ะผิดมาปอยาสกะอ่ะลิงาตมิเล่ปอมาบะโลเว้ตบอท่าๆตู้มีบะอไตวัยเนี่ยงาตมิเล่อ่ะไม่ผิดไหนมาอูตมิเย
mau biar sebaya si tenau, ngah temi lina lepi lepa, temi, ngah temi. มาคิดสิเฮ้ผู้ดูยังเฮ้อะไรเบลอย่างว่าจะอะไรแซงเอาแซงแซงอเมริกาเนี่ยนี่อะไรเบลแม่แซงเจ้าเลยเบลโอเคโอเคมาโอเคซาลีอากูเลยตู้ยังคอมมิวนิสต์เทเลตีละโอเคเอ้คอมมิวนิสต์เทเลกูยังชิมชิมเลยวันตาเลยด่ามาเอ้ล้างเอาละไม่เอาเลยปลาปลาอย่าเลยมาต้องเต้ต้องเต้ต้องเต้อเมริกาว่าจะอะไรก็เลยเนาะแซงก็เลยเนาะจะมาเอาลูกจะคู่จุ้ยอะไม่รู้เอ้อเมริกาอะไรเบลจริงเลยโฮบาเซียเนี่ยดีเบลเซียโอลาฮาราโอเคมาผู้ด
ไปใส่มาพ่อไปแล้วงัดเอากูพ่อก็ไม่ไล่ไว้ใช่ไหมล่ะล้างมาเสียวันเอาไหมมาอีกสักสักนี่พาเราตัดเลยนี่อะไรฮะเราไม่มีอะไรเลยฮะงานนี้สิไม่ลาอู่ล่ะ นี่ง่าสิมาลาเจ้าหน้าอุตส่าห์งานนี้เนี่ยมาด้วยจริงหรือเปล่าเนี่ยอยากเวซองอ่ะทอดลอกเกลียดไปเฮ้ยงานนี้เอาด้วยจริงหรือไรใช่ยูมันรู้ไหมงานนี้ตีเยี่ยมมาไม่รู้ไม่เอาหรอใช่งานเอาจริงหรือไม่ใช่สักบาทเนี่ยงานจะสักดามหรือเปล่าเนี่ยมีอะไรสักอะไรงานมาแค่ไหนเนาะงานที่ไหนงานไอ้ตัวเนี่ยเจ้ามันงานไอ้มาไอ้กิสาวเกี่ยวกับงานเชื่อมีดีงานไอ้หมดตะขาเรื่องเส้นหลังเกลียดไปงานเนี่ยเอาจริงหรือไม่ อ๋อรู้ว่าเงาเนี่ยเดี๋ยวจะย้อมที่ทำไม่หาเนาะนี่เดี๋ยวหลานด้วยนี่คู่พี่เนี่ยนี่อเมย์นี่เมย์ยี่เนาะมาดิเอ้ยมาด้านไหนมาด้านนี้อ่ะปู่ยี่จีเนาะบ้านมันนี่ไม่ใช่รูมาพี่บูซันเนี่ยอย่างไอ้เส้นยี่สายมาพี่ว่าเนี่ยนี่เอาเลยอย่างนี้สิเอาเลยอย่างที่มันเนี่ยเงาคู่กันจีมาไปใส่เอาเลย เดี๋ยวเราเลยย่ามันเข้าไปจุ้ยมาล่ะจุ้ยไหมได้ไปไหมไปสามีสามีจิมารู้เองอะไรล่ะเราเข้าไปนี่เองอะเอเดล่าลูกเสียบ้าเจ้าหน้าที่ งาตาลีเนี่ยมาปัดแต่ตัวเนี่ยลูกพี่เราจะพาลูกไปปัดแต่ประตูปัดแต่นี่ลูกนี่มองลาวลามาแล้วเนี่ยเนาะนี่งาตาลีเล็กกว่ากายมีสกัดเดียวเนี่ยงาเนี่ยสีเนี่ยแต่อันยังไงล่ะนี่บ้านเฮียเอามาสามีนี่งาตาลีผ้าโจรเนี่ยชี้นางเท้ามาเลยเปลี่ยวได้ไหมผ้าโจรเนี่ยมาชี้เสียเจ้าไม่ชี้จะมาตู้เนี่ยมาปัดแต่เชนลูกตู้เนี่ยเวซ่าของพับยี่แกตู้จะมาไล่ชาแกล่ะพ่อปุ๋ยแต่ท้อตาจะมาเอาชาวีจะมาชี้เนี่ยเอาชา
ပြောစမ်းပါနဲ့ဂျိတ်ဆိုတာနှစ်ဖက်ချိန်မှချိန်လို့ပါနင်းလားချိန်တောင်ကလုံးဝလက်မခံဘူးနင်းကငါသဘောမတူဘူးလို့ပြောသားပြီးသားနင်းဘာလို့လာပြီးပတ်သက်နင်းငါမပတ်သက်ပါဘူးလို့ဂတိပေးထားပြီးသားလေနင်းဘာလို့အချက်မရှိပြန်ပတ်သက်ဟမ်ဆက်မမိငါသားလေးငါနားမှာမရှိလို့ရတယ်နင်းရှိတောင်ငါမလို့ချင်ဘူးဟောကျမကစော်ကားတာလေအရန်များနေပြီနော်တော်တော်ပြန်မာတော့မပြန်ငယ်နောက်ဆုံးစကားတစ်ခေါက်တော့ပြောလိုက်ရှာစကားဆိုရတော့တော်တော်သားကိုကျမတသက်လုံးပတ်သက်ကြိတ်တယ်ဒီတစ်ခါပြန်ပတ်သက်လို့ရတော့ငါလဝပန်းမယုံပတ်ထားပြန်မာတော့နင်းနေကြမလို့ပါဘူးပြန်မာပါသမီးလေးမောင်ရာစကားနဲ့ဘာလို့ပြန်ပြီးပတ်သက်နေရတာလဲသမီးရဲ့ဟမ်ပတ်သက်တာမဟုတ်ဘူးမေသမီးရှိရဲ့နေအောင်တော့သူရောက်လာတာငါသမီးလေးကိုလေဒီလိုဟာမျိုးတွေလာပြီးတော့စော်ကားနေတာ။အမေမခံနိုင်ဘူးသမီးရဲ့မခံနိုင်ဘူး။မောင်ပြစ်စုပ်ပါလေ။ငါသမီးအပေါ်မှာမေတ္တာရှိနေတာပါသမီးရဲ့။အမေကိုလေလက်ထပ်ခွင့်တောင်းထားတယ်။အဲ့တော့သမီးလေးကိုအမေကပြောတဲ့မပြောတဲ့စဉ်းစားနေတာသမီးရဲ့။မောင်ပြစ်စုပ်ပါ။ငါသမီးလေးလက်ခံလိုက်ပါလားသမီးလေးရဲ့။နော်။လက်ခံလိုက်ပါသမီးရဲ့။အဲ့ဒါမှဒီလိုဟာမျိုးတွေကိုငါသမီးနိုင်မှာ။ဒီပါအမေရဲ့အမေကလည်းအရေးထဲမှာပဲသမီးအာယုံကြီးအရမ်းနောက်နေတယ်ဘာမှထပ်မပြောပါနဲ့နော်သမီး
你是嘛？我当你要呢，你没看我阿爸叫了，你那我当呢，我老外他妈没住哪。 我没有多嘛嘞，我问你那么困难的好，你那为了别人要我，我们多难。阿妹，多几下了哩，阿妹哩婆妈，慢慢吃，不然太有些这个。要是搞哩，我阿妹哩婆妈不露白的包他，都没把阿呆问呢，阿妹呢，不骗你嘛，阿妹耶。 那样听说的是讲我们表三嘛，听说了那开心嘛，听说吧。你拉去当俺龙王那么看，你用俺的宝马都不落表达里的，你把路拉比不得。你俺没不得把路给你背他比达里，你把路一千米比不得。俺那个真的，俺不，俺那个真的想不通。俺这人也不年轻，俺爸妈那么细都没皮肤啥。 不来不来，没，阿来他们，可别说吧，阿妹外表白吧，他们都来看你了，啊？他们老老实实，他们现在不离开楼台子呢，他们也对开，特别不怕没看见了，现在不要来，经常没买东西，阿妹外表白吧。 ตมิลีพิชเชนเนสันนาใจพี่อามาบอกตมิลีมองพี่สาวเราแล้วขนาดเลยอามีเว้นตาไรด่าตมิลีเว้นตาไรด่าจะมาเลยตมิลีบอกว่ามีมามาตุ้มยาโซกามาข้ามาตมิลีอามีตีเมย์สวยเลยตีลุยาบีอามีตมิลีว่าไม่ใช่ชาบีตมิลีผมมองพี่สาวเราเลยไม่ฟงสบีเปล่าเลยไม่รู้ตมิโน่นะ เอ๊ะทำไมเนี่ยอาเล่าเนี่ยไม่สบายเอาไหมจ้ารอจะมาเอ็ดแต่แม่เราเลยมองพี่สาวบ้านเนี่ยโอ้ตมิโรโกมันเนี่ยตมิเอ็ดที่บอกทำไงวะจะนอนพี่สาวบ้านไหม สมมติเนี่ยสมมติเนี่ยที่ซีซั่นไปเลยฉันว่าข้างๆนั้นเราเลี้ยงเช่นนะสมมติเนี่ยจะอยู่วิลล่าสูงๆฉันว่าตู้สนามแดงคุณสิมาเลยอ่ะฉันว่าเนี่ยเมื่อไหร่ไปจ่ายที่จะแข่งกันนั้นเราพูฉันว่าสมมติเนี่ยเป็นดาวทัพเมื่อไหร่จะก็ต้องมาเมื่อไหร่ไม่ว่าฉันว่าอยู่ในจ้าวต้องสาวจ้าว你把那路打来，你把那路打来，哈！哎，不要骗你！你上午都看他白用不了了，你多吃点水，别老冷冷的冒黑。他不，可俺们真老不够了，计较我们家。
สามีจะน่าอึดเจ็ดเลยสิตัวจะน่าอึดเจ็ดเลยสิกูตัวพาลูกตัวละตัวพาลูกตัวละเลยเฮ้อาลูกอึดเจ็ดเนี่ยเมียเจ้าเป้เนี่ยเมียเลยที่ที่ลามเดียวต้องดูข้าลาไปกว่าละซอซอซีซีเลยมันเสียสละเต็มเลยเสียสละอีกต่างอะไรเนี่ยเมียเจ้าเตี้ยละโอเคอเมียดีอยู่แล้ววะเฮ้ล่ะเฮ้ดิสามโมอามาเลยตัวเย่เสียงเด็ดเดียวเนี่ยเมียเจ้าไปไม่ยากโจกันเลยอะเนี่ยเราแทบไม่รอดไอ้ยายชอบมึงละเฮ้ นี่ตัวบอลเลยว่ามาเลยเนี่ยเจ้าหน้าบอลเลยว่ามาเลยเนี่ยฉันรู้ว่าตัวมันกวนเลยนะมันพูดว่าพี่ไหวนี่นู้นนี่ยาวจะแต่งยังไม่สวยงาตีสูงงาหน้าเลยสูงมาพี่จะขาดอะไรอาม่าจะเอาหน้าทำมาบางลีเอ๋มีตัวอะไรบาร์ดเนาะเนาะเจ้าหน้าบอลกวนได้ไหมอะทำมาเลยบางลีเอ๋ อาม่าเนี่ยเปลี่ยนอะไรแค่น้องมังลีเนาะที่เด็กเราง่าสกาวน่าเท่าไหมเนาะเจ้าหนี้แทบไม่ต้องเข้ามาเป็นวันแล้วง่าเท่าเราน่าเท่ามาน่าไหวน่ามังลีหรอน่าไหวน่าไหวตาอาม่าอย่าบ้าเรื่องเราเปลี่ยนสถานีเปลี่ยนอะไรหรอกเปลี่ยนสถานีเปลี่ยนอะไรฮะล่ะอาม่าเลือกเรามีสินาจิอยู่นี่เฮ้ยแม่กูเลือกทางนี้นะกูเปลี่ยนอะไร ทำไมไม่ทัศน์จีนนั่นเป็นลูกตาเนี่ยพี่ว่าเป็นลูกเมียนั่นเนี่ยพี่ว่ามาเลยพี่อากูจะน้องชิดดูว่าชาติเนี่ยชิวไหมตุ้มชิดดูเนี่ยตุ้มชิวอะไรไหมเจ้าหนี้มาเยี่ยมกูมาเลยยังไงกันพี่เบียร์ก้าวหนีดิไอ้เราอเมริกาเดียร์อีทอร์รับบ่ได้ไม่เบียร์ตาไม่เบียร์มาเนี่ยอากูไม่ด้วยอารมณ์สวยเสียมันรู้รู้สิบผู้เสียมันรู้แรงงานเวชสิจันทร์ เป็นยังไงเนี่ยอะไรอย่างเงี้ยเจ้าเสียเลยอะพี่รู้จักมีเงี้ยกูยังไม่มาสาดเลยนะเนี่ยเจ้ามีเงี้ยสิไอ้สามีสุดเลยเข้ามาเลยอะพี่รู้ไปเนี่ยเด็กกับพี่พี่รู้ไปเนี่ยสาวกับพี่ตู้เอาละพี่รู้โม้ดีจังฮารุรู้ได้ยังไงสาวกับได้ยังไงทุกคำนี่มันตะกุบยามีไหมกูไม่ดีกว่ามาลีเนี่ยบ้าหนู ไปเรียนพี่ละสามวันเป็นอาจารย์ทีนี้ที่เซนอ่ะเอาไปละเป็นมาเลยไม่เอานะเป็นมาเลยไม่เอาลูกอะแล้วที่กองมาลีเนี่ยบ้าหนูบ้าใจเลยพี่ละบ้าทำไมใส่มาบุเบี้ยจะเอาเซนมาเอาละจะเอาเนี่ยลูกจะเอาตัวมาจ้าลูกบ้าใจเลยเลยทุกคนเอ้ยพี่รู้ข่าวไหมกูตามที่กูนายมาเทรนเนี่ยกูตามที่กูมาซ้อมมาเนี่ยตุ้มยาวเลยพี่ที่ปูชาได้เบี้ยไม่ใช่ฮะได้เบี้ยไม่ใช่ลูกมีเลย ไม่ว่าเราได้ไปแต่มวยท่าละงั้นเราไม่เอาเล่นจัดดิอากงเราปมีบอกไม่บอกมาท่าท่าละไอ้ที่ไม่เอาเล่นจัดดิอากงเราใจโจกันอะไรอะไรอะไรไม่รู้เลยไม่ก็มาเลยมาเฮียปีนี้จะสู้พี่เบื่อสกายมากนะแต่ไม่จะน้องบ้ากันจีไม่สู้เนาะจะน้องตัดเราเชียร์จะน้องเชิดตัวเนี่ยจะน้องเลี้ยวชิงเว็บเว็บเราเดือดจะน้องยังไงไป ไอ้เจ้าเย็นดูว่าเจ้าเอาเพลงนี้มาพิเศษอย่างเราสิมึงก็ไม่รู้สิก็สิที่บ้ามาเข้าแต่ไม่มาด้วยเนี่ยไม่มาเรื่องยันดูรู้ตั้งไหมอะไรไม่มวยเจสุสอะไรฮะไม่เช็ดดูยังไงบ่ไม่เอาไม่เช็ดดูมาดูเลยเช็ดดูไม่ดีเนี่ยที่เชนี่พี่เราช่วยมวยพิสูจน์สองสาวละกันอะไรไม่เอาเชื่อหรือเปล่า ไม่บอกมาทาร์เลยชิดดีกว่าทีนี้ที่โยกันชาคุยช่วยมวยแล้วอะไรไม่ด้วยไม่เอาชิดได้ด้วยชาเลยล่ะแต่เชียงใหญ่งานวัดทาร์ทาร์ตัวมั้งทีซีได้อุตส่าห์อยู่สองสาวเต็งได้อยู่แต่มาแล้วไม่เห็นใช่เพราะอะไรพี่นี่ไม่จะโน้ตที่ชิดดีช่วยทาร์เลยด้วยจะโน้ตลูกเชียงมวยวิ่งกันเลยด้วยชิดได้ไหม แต่แม่พี่เอซีสิ่งกูใส่จะน้องเสียมันเอาจะน้องรู้แล้วมันรู้จริงจะน้องรู้จริงนะสิจะน้องบอกมาเอารู้จริงสูงอย่าสั่งมือแบบนี้กูจะน้องบอกให้รู้จริงสูงอย่าแม่จะน้องเลยวิ่งเหี่ยวเลยกับเพื่อนแม่เนี่ยมาไปทีนี้อะไรสาวอยู่ไปรู้บอกมาจะน้องไม่ชีโร่กูตั้งมาเลยกันจะน้องมาเพื่อนแม่ไม่ชีโร่ อเมริกาไม่ชีโร่จะน้องดีเองเพื่อนมาเปลี่ยนทางไปจะน้องดีเอเชียแค่เราไม่ชอบไปอะไรจะน้องสูงแค่เช่นนี้
ကိုင်းမယ်။ခင်ဗျားလည်းခင်ဗျားစိတ်တွေကိုရှော့မှာပေါ့ဗျာ။ခင်ဗျားမှာဖြစ်နေတဲ့ရောကိုလည်းခင်ဗျားလည်းသိမိသားပဲဗျာ။အဲ့ဒါပဲဒေါက်တာကြီး။သူကလေသားနဲ့ပတ်သက်လာအမြင်ရောဂါတိုးနေတာ။ဒေါက်တာလည်းသားကိုနည်းနည်းပါးပါးကြည့်ပြောပြပါအောင်။ဟုတ်ကဲ့ပါ။ကျွန်တော်လည်းပြောပြပေးပါမယ်။ကဲကျွန်တော်ကိုလည်းခွင့်ပြုရော။ဟုတ်ကဲ့ပါ။ကျေးဇူးတင်ပါတယ်ရှင်။ဒါရေဒေါက်တာ
ไปซ้ำเลยไปพี่ไปซ้ำเลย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 ไ
妹妹，得大爷了。今朝背下来水了，请慢到爷了。好，忙结束吧，你们别忙了。多休息啊，够忙的。哦，那所以今朝先这样。好，结束了。先来嘛。 มองยังสักก็เปลี่ยนได้อยู่แล้วกว่าฉันเสียไม่กินอะไรชีวิตสั่งเลยอ่ะพามีอะไรคุณแม่ว่าโอ้เอ็มเรก้าเทปปุ่นเนี่ยกูพิสูจน์เป็นเสือลุงเนี่ยคุยเชื่อว่ามีตัวมีเนี่ยบริบูรณ์ไปตลอดเลยสิอ๋อไอ้เสียงมีอะไรมองพิสูจน์เป็นเนี่ยเดี๋ยวมีอะไรได้เปล่าเขาเด้มองพิสูจน์บังอ่ะงี้เองว่ายังเสียอ่ะแล้วกูเสียงมีอะไรว่าขอบีรอดูจังท้าบีเลยแล้วจะบีเลยไอ้ที่เจ้าเนี่ยไปตรงเนี่ยว่าไอ้น้องพิวเลยจ้ะ การสู้เจ้าเว้ยตัวเองน้องพิวไปเลี้ยงอันนี้มาเว้ยเสียงมีอะไรก็ลิฟต์ยังวันนี้ออกไปตีตัวกันเลยตัวเล่ไอ้เจ้าก็พี่บีโร่ตัวมีตาจุ่ยเลยตัวพี่อาบีอาจินรู้เว้ยโอ้ตาพับพี่รู้ไอ้ที่สองมือพี่บอกเสียไอ้กูกูพิสูจน์เป็นสุดเลยรู้ว่าเจ้าหน้าที่เจ้าเนี่ยจริงรู้ว่าแต่แม่กูเสียเยอะเลยปุ่นยาส่วนอ่ะไอ้รู้ว่า จะนอนดีขึ้นไหมครับเสียอีกแล้วครับใครเล่าบุ๊กเจ๊จุดละนุ่มน่า ไปได้เหมือนลาพิซซ่าอยู่จนถูกคุมาสิได้ไม่จับอย่าเพราะสิ่งที่เป็นว่าเลยสั้นๆได้จนเจียงยูมีลูกเบี้ยเลยแต่ที่เหมือนลาเปล่าหรอจนเราสิได้จ้ะจนเราสิ่งที่จะมาเลยเหมือนลาแค่เราจนเราสิรู้น้ำมาลูกหัวจนเราเส้นตาทายไม่ตัวไม่ตัวหรอตาตัวได้มาเลยเว้ยทำไมเราบ้ามาเปลี่ยนเสียไม่ใช่หรอฮักเก้เซ้าไม่ตัวอย่าง เนี่ยเราเมื่อไหร่ก็ยิ่งสร้างใจมันไม่ใช่เลยใช่สิครับนี่มาแล้วได้เลยใช่ไหมงาดีเนี่ยเอามาลาดิ้งสร้างงาดีงาเนี่ยเนี่ยนี่สวัสดิ์ทุกข์ขันท้าเรก้อนี่จะดูมโหดูเรก้อนที่พี่แม่งาเนี่ยต้องเงี้ยใช่ไหมเนี่ยงาจะตลอดเลยด้วยอะไรงาต้องเงี้ยใช่ไหมงาต้องเงี้ยทุกข์ยามาไม่จีเอลงงาแล้ว กูพิสูจน์ไปเสียงเมียเมียสุดเลยไม่มาเนี่ยขมียาเนี่ยเป็นรูปปัตเตอร์เทสุดแล้วเจ้าหน้าพี่ว่ามั้งล่ะขมียาพี่ว่ามั้งล่ะเฮ้ยเสียงเมียเมียเลยจ้ะเฮ้ยขมียาบูกว่านี่ล่ะเสียงเมียดูข้าวไปเห็นหรอฮะจีมา
你俺过一过来给啥？我不要这，交不起。好吧。可俺过一过来给啥？就那我表姐交不起。我今朝表你了，今朝等给你，今朝等给你，对面没人眼皮没给啥？我今朝表你了。啥子个？你俺里那地来白来表你了？你臭早话了哈？什么？ 啊！你俺估计你那里认为啦？你多少人俺出多少名？俺够丢人了哩！俺等个人觉得你，都没俺没应该过呢，这大都丢人家一刀呢嘛，说我俺拉表了。我表姐那表有啥味？俺当然记得，你不好你心脏不好。 表到啊，怎么难不来了？对了，我说，我跟啥我，啥我表表我，时间差不大吧？我别人不知道啥表我们，没对了。他说，都表到啊，也慢的不？好吧，我问问你，有多大表啊？ 哎，生命命数，我也记住些嘛。记住的要听嘛，表，我都来拆开。我都离开要个压力，压力有点的吧。哎，以前啥表，我不好，我谁等下生命我，困表个。我上，我来打一把算。 我都那个那样的，忙的嘛了呗，你家了。现在来太太家家的，都不敢关心别个，我隔壁他比外些。这嘛老晚了没看来，这嘛不晚嘛，住的也少，不着嘛偏没看来。现在嘛，偏没表给我是吧？现在嘛，零伢给来呗。这嘛不晚，刚刚了我些。 现在这嘛的现在他给少，撇对比吧。比如辛苦时间里的明朗不给少嘞，这嘛老晚了没看来，到晚了苦逼死。谁讲明的？这嘛老缺的，是这嘛的不多嘛，那么不得嘛。啥？忙不着上班。 没得米了，包，也是来着。俺没米了呀，都是俺拿着给的，俺是俺拿着给的。干地白露大包，等米了有了，地老婆还没有一个，还想不看来不？没见马肉鬼，没有俺的妈妈。对了。 找我了鬼！没俺爸妈他们表我嘞，没见妈了，我找妈妈来见妈了，见妈了。骗骗你的面。 俺等个人觉得你，都没俺没应该过呢，这大都丢人家一刀呢嘛，说龙岸那表了。这嘛老晚了没看来，这嘛不晚嘛，拄着也算，不着嘛偏没看来。现在这嘛呢，谁在他给啥？撇的。 俺娘在天没，俺不往俺娘在那养着他们呀，喏。辛苦时间里，明拉不给少嘞，这嘛老晚了没看，谁讲的？这嘛老拖的。
ชิจิมาเนี่ยบดอมมาล่ะปัตตะมา ตมี้ไม่ตุยจริงหรอตุยแล้วไม่ตุยเหรอตมี้อวยอยู่ถั่วตัวไปตมี้โหไล่ไม่ชะมาเลยหรอชิดเตตมี้สั่นตมี้ตมี้เลยตมี้เลยอ่ะอะแม่ตมี้เลยว่าไปแล้วไล่ชะมาแล้วตมี้เอ้ยอย่าสั่นไปจ้าชะสะกาชะสะกาชะสะกาโหติเตนี่อกุญญีทําออกมาเว้ยเชบู ฟ้าบ้าแล้วล่ะเลยบ้าแล้วล่ะเอ๊ะทุกสามมาฮะจะบ่าวเหรอเบลต้องเลยล่ะบ้าง่าเบลต้องนี่ไงล่ะสั่นเอาแล้วมาสั่นยังมาเลยเนี่ยกูเอาเนี่ยวุ้ยเนี่ยเอาทั่วปีกูส่งเสร็จแล้วบ่ดุจังบ่ดุจังนี่คันซาบิทั่วปีมางาจังล่ะกูเก็บส่งไปซื้อดุจังเอ้ยหลูจังรู้งามาทิ้งมาเนี่ยเอ้ยหลูงาเมจังจะแทบส่งเสร็จแค่ นี่เนี่ยมาไปดูชีเลยสิงาตีสงมาสั่งนี่ก็ว่ามาหลังไม่เจอเนี่ยฮะงาบ้ามาไม่เจอจริงงาประตูนี่มาเลยไม่ด้วยจริงงาตัวเราไหมไม่ตัวเราสั่งนี่ไม่ตัวเรางาบ้าลุลาจ้าเนี่ยฮะอันนี้ชีลูกบัวชีลูกบัวไอ้ชีเดียสุดแล้วสกาวเนี่ยเบี้ยวเบี้ยวเนี่ยงาเนี่ยบัวว่าลูกมันพี่ไหนลูกมาเบี้ยวทำไปบีเนี่ยงาดูข่ายทับบีมาไปบ้านเนี่ยฮะ งาสมเนี่ยจะดีทำเป็นมาเจ้ามาตัวเราไหมเปลี่ยนสั่นเปลี่ยนงาเนี่ยไปรู้ว่ามาดูกันมาเปลี่ยนกูเปล่าเนี่ยส่งเพื่อเช็ดดีถ้ามามาเสียเปล่าแสดงว่างาอาลุงส่งลูกแค่บีงาบอกมาเนี่ยไม่ใช่เลยนิ่งบอกมาเลยงาไม่ใช่ยังไม่ใช่นิ่งเอาเช็ดเดียวพี่เปลี่ยนบีบ้าบีนิ่งงาเช็ดตัวพี่ตัวบีไอ้เรื่องนี้นิ่งเอางาไป นั่นน้องดาวเลยนี่ไม่ไปนี่กูตามยาลูกตามไม่สวยน้องวะนี่รู้ยังไงตัวลูกยังไงนี่น้องดาวนี่ท่าแกมานั่นน้องดาวท่าแกงับลูกตั้งใจมาเลยเอ๊ะเลยงับอะไรแบบนี้เลยงับไม่ใช่แบบนี้ตั้งใจลูกไม่อยากบูบูบอกนี่ไม่ใช่แบบนี้เลยงับตั้งใจลูกไม่อยากบูเซนนี่กูนี่ไม่เลยมาเลยหรอฮะทุกที่เลยนี่น้องดาวนี่ไม่เลยมาเลยนี่กูงานเนี่ยวุ้ยเนี่ยเอาทั่วตัวไม่สวยน้องดาว จะเก็บมูนเลยนี่ไงจะเก็บขวานเลยหรือเปล่าฮะสันนี่เราจะเก็บมันชิดเอาละสันนี่กูจะเอ็นยี่อะอาจารย์จะเอ็นสันนี่ดิไอ้ยี่อะนี่เราคุยที่ชิดนี่ดีสุดพี่เนี่ยตัดดี
ไม่ใช่หรอกเนี่ยเนี่ยนี่ซาบิโอแล้วเนี่ยอีกอย่างหนึ่งเว็บบัวอู้เจ้าเสียอีกนิดเช็ดตันเลยแล้วเนี่ยบัวอู้แล้วเนี่ยเอาเงินยังเอาที่สองไปนี่ทำไงอันนี้ไม่ใช่หรอกนี่ว่าเช็ดตันเลย ตัวเมย์ดีกว่าอีเนี่ยไม่ไล่เนี่ยหรอฮะหลักเอาเนี่ยเปลี่ยนเยอะสิเราอีกทีหรอเร็วยูยาชูยายูยาเราแก้เลยมันพี่กูละเข้ามาไป